بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله. އިސްލާމީ ދިރިއުޅުމުގެ މި ހަފްތާގެ މި އެޕިސޯޑް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެންގެ މި ހަފްތާގެ އިސްލާމީ ދިރިއުޅުމުގެ ޕްރޮގްރާމްގަ މި ބަލާލަނީ، އާއިލާގެ މީސްތަކުންނަށް އަދި ގާތްތިމާގެ މީސްތަކުންނަށް ހެޔޮކަންތައްތަކަށް އަމުރުކުރުމާ، ނުބައިކަންތައްތައް ނަހީކުރުމުގެ މުހިއްމުކަމުގެ މައްޗަށް. އަދި މި ކަމަކީ، ހެޔޮކަންތަކަށް އަމުރުކުރުމާ، ނުބައިކަންތައް ނަހީކުރުމަކީ، އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ވަރަށް މުހިއްމު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންގެ ސިފައެއްގެ ގޮތުގަ ބަޔާންކުރައްވާފައިވާ ކަމެއް މީ، ހެޔޮކަންތަކަށް އަމުރުކުރުމާ، ނުބައިކަންތައް މަނާކުރުން. އެހެންނަމަވެސް، މި ކަމަކީ އަޅުގަނޑުމެންނަށް އިސްލާމީ މުޖްތަމަޢެއްގަ ވަރަށް ގިނަ މައިދާންތަކުގަ، ވަރަށް ގިނަ ދާއިރާތަކުގަ، ވަރަށް ގިނަ ފަންތިތަކުގަ އެކަމަކަށް ޢަމަލު ކުރެވިދާނެ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ބަލާލަނީ، ގާތްތިމާގެ މީސްތަކުންގެ ތެރޭގަ އަދި އާއިލާގެ ތެރޭގަ އަޅުގަނޑުމެން މި ސިފަޔަށް ޢަމަލު ކުރާނީ ކިހިނެއްތޯ. އެގޮތުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ޖެހިލަނީ މި މައުޟޫޢަށް ތައްޔާރު ކުރެވިފައިވާ ރިޕޯޓަކަށް. މުއުމިނުންނަކީ ހެޔޮކަންކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމުގަ ދެމިތިބޭން ޖެހޭ ބައެއް. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، މުއުމިން ފިރިހެނުންނާ މުއުމިން އަންހެނުންނީ އޭގެ އެއްބަޔަކު އަނެއްބައެއްގެ އެހީތެރިންކަމުގަ ވާ މީހުންނޭ. އެއުރެން ހެޔޮކަންތަކަށް އަމުރު ކުރެތެ. އަދި އެއުރެން ނުބައިކަންތައް ނަހީ ކުރެތެ. އަދި އެއުރެން ނަމާދު ޤާއިމްކޮށް، ޒަކާތްދީ، ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންވެތެ. އެއުރެންނަށް ﷲ ރަޙްމަތްލައްވާ ހުއްޓެ. ހަމަކަށަވަރުން ﷲ އީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. މި އާޔަތުގެ މާނަޔަށް ނަޒަރު ހިންގާލާއިރު، އިސްލާމް ދީނުގަ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް ނަހީ ކުރުމުގެ ދާއިރާ ވަރަށް ފުޅާކަން އެނގޭ. އެއްވެސް ބަޔަކު އެއިން އިސްތިސްނާވާ ކަމަށް ނުވިސްނޭ. އެކަމަކު އެއީ އެންމެންނަށް އޮތް ވާޖިބެއް ނޫން. ނަމަވެސް، އިސްލާމީ އުއްމަތުގެ ބަޔަކު އެކަމަށް ތެދުވާން ޖެހޭނެކަން ކީރިތި ޤުރުއާނުން އެނގޭ. އެކަމަށް ބަޔަކު ތައްޔާރުވާން ޖެހޭނެކަން އެނގޭ. އަދި އެކަމަށް ބަޔަކު ތަމްރީން ކުރަން ޖެހޭނެކަން ވެސް އެނގޭ. އާލް ޢިމްރާން ސޫރަތުގެ 104 ވަނަ އާޔަތުގެ މާނާގަ ވަނީ، ހެޔޮކަމުގެ މަގަށް ގޮވާ، އަދި ހެޔޮކަންތަކަށް އަމުރުކުރާ، އަދި ނުބައިކަންތައް ނަހީކުރާ ބަޔަކު ތިބާމީހުންގެ ތެރެއިން ވާހުށިކަމެއް. އެއުރެންނަކީ ހަމަ ދިންނަވާނޭ މީހުންނޭ. އިންސާނާގެ ދުންޔަވީ ޙަޔާތަކީ ގިނަގުނަ ޚިދުމަތްތަކެއް ބޭނުންވާ ޙަޔާތެއް. އިންސާނާއަށް ކާބޯތަކެތި ބޭނުންވޭ. އެހެންވީމާ، އެއްބަޔަކު ކާބޯތަކެތި އުފައްދާ، ވިޔަފާރީގެ ޒަރީޢާއިން އެތަކެތި މީސްތަކުންނަށް ފޯރުކޮށްދޭން ޖެހޭނެ. އިންސާނުންނަށް އެމީހުން ދީނީ ކަންތައް އޮޅުންފިލުވާން ޖެހޭ. އަޅުކަމާ މުޢާމަލާތުތައް ކުރާނެ ގޮތް އެނގެން ޖެހޭ. އެހެންވެ، އެކަމަށް ބަޔަކު ތަމްރީނުވެ ތިބޭން ޖެހޭނެ ކަމާ، އެއީ އިސްލާމީ އުއްމަތުގެ އެންމެން ނޫންކަން މި އާޔަތުގެ މާނައިން އެނގޭ. ޤައުމު ދިފާޢު ކުރާނެ ބަޔަކުވެސް ތިބެން ޖެހޭ. އެކަމަށް ބަޔަކު ތަމްރީނުވެ ތައްޔާރަށް ތިބޭން ޖެހޭ. ނަމަވެސް، މިފަދަ ހުރިހާ ކަމެއްވެސް ބިނާވާން ޖެހޭނީ ޝަރުޢީ ހަމަތަކުގެ މައްޗަށް. އެއާ ޚިލާފަށް އެއްވެސް ކަމެއް ހިނގާގެން ނުވާނެ. އެހެންކަމުން، މުސްލިމުންގެ މެދުގަ އެ މިންގަނޑު ދަމަހައްޓާން މަސައްކަތްކުރާ ބަޔަކީ، ހެޔޮކަންތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީކުރާ މީހުން. އަބަދުވެސް މުސްލިމުންގެ ތެރޭގަ އެފަދަ ބަޔަކު އުޅެން ޖެހޭނެ. ހެޔޮކަންތައް ކުރުމާ ނުބައިކަންތަކުން ދުރުހެލިވާން ފަށާން ޖެހޭނީ ފުރަތަމަ އަމިއްލަ ނަފްސުން. ދެން ތިމާގެ އާއިލާޔަށް އެގޮތަށް އުޅުމަށް ބާރު އަޅާނީ. ދެން އަވަށްޓެރީންނާ އެއަށްވުރެ ދުރު މީހުން މިކަމުގަ ޝާމިލް ކުރާނީ. މާތް ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، އަދި ކަލޭގެފާނުގެ އަހުލުވެރީންނަށް ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާށޭ. އަދި އެކަމުގެ މައްޗަށް ކެތްތެރިވެ ވަޑައިގަންނަވާށޭ. ރިޒްޤު ދެއްވުމަކަށް ކަލޭގެފާނުގެ ކިބަޔަކުން ތިމަން ރަސްކަލާނގެ އެދިވޮޑިއެއް ނުގަންނަވަމޭ. ކަލޭގެފާނަށް ރިޒްޤު ދެއްވަނީ ތިމަން ރަސްކަލާނގެ. ރަނގަޅު ނިމުން ވަނީ ތަޤްވާވެރީންނަށޭ. ހެޔޮކަންތަކަށް އަމުރުކުރާން ފުރަތަމަ ފަށާންވީ ތިމާގެ މީހުންނާ ހަމައިންކަން އަންގަވާ، އައްޝުޢަރާ ސޫރަތުގެ 114 ވަނަ އާޔަތުގެ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ކަލޭގެފާނުގެ އެންމެ ގާތްތިމާގެ ޤަބީލާގެ މީހުންނަށް އިންޒާރު ކުރައްވާށޭ. އުއްމުލް މުއުމިނީނަ އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން އައްތިރްމިޛީ ރިވާކުރެއްވި ޙަދީޘެއްގެ މާނާގަ ވަނީ، މި އާޔަތް ބާވާލެއްވުމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި. އެއީ ޢަބްދުލް މުއްޠަލިބުގެ ދަރިކަނބަލުން ޞަފިއްޔާއޭ. މުޙައްމަދުގެފާނުގެ ދަރިކަނބަލުން ފާޠިމާއޭ. އެއީ ޢަބްދުލް މުއްޠަލިބުގެ ދަރީންނޭ. މާތް ﷲ ގެ އަމުރުފުޅާ ޚިލާފަށް ތިބައިމީހުންނަށްޓަކާ ތިމަންކަލޭގެފާނަށް އެއްވެސް ކަމެއް ކޮށްދެއްވުމުގެ ބާރެއް ލިބިވަޑައިގެނެއް ނުވަމޭ. ތިބައިމީހުން ތިމަންކަލޭގެފާނުގެ މުދަލުން ބޭނުން އެއްޗަކަށް އެދޭށޭ. މިބަސްފުޅުން ދޭހަވަނީ އާޚިރަތް ދުވަހުން އެކަލޭގެފާނަށްވެސް އެއްވެސް މީހަކަށް ކޮށްދެވޭނެ ކަމެއް ނޯންނާނެކަން. ދުނިޔޭގެ ޙަޔާތް ޝަރީޢަތާ އެއްގޮތަށް ވޭތުކުރާށޭ. އަދި މިހަފްތާގެ އިސްލާމީ ދިރިއުޅުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލާލަނީ، ތިމާގެ މީހުންގެ މެދުގަ ހެޔޮކަންތައްތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުން މި މައުޟޫޢަށް. މި މައުޟޫޢަށް ތިބޭފުޅުންނަށް މައުލޫމާތު ދެއްވުމަށްޓަކާ ސްޓޫޑިއޯއަށް ވަޑައިގެން ތިއްބެވީ ޑޮކްޓަރ ސަޢުދުﷲ ޢަލީ އަދި އައްޝައިޚް ޢަޒްމަތު ޖަމީލް. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމަށް މަރުޙަބާ. އަދި ޝޭޚް، އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ބައެއް ސުވާލުތައް އެބަހުރި މި މައުޟޫޢުގަ. ދެން ވަރަށް ތަފާތު މައުޟޫޢެއް މިއޮތީ ތިމާގެ މީހުންގެ މެދުގަ މި ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުން. އެންމެ ފުރަތަމަވެސް މި އުފެދޭ ސުވާލަކީ، މި ހަގީގަތު މި ތިމާގެ މީހުންނަކީ ކޮން ބައެއްތޯ އެއީ؟ ޑޮކްޓަރ ސަޢުދުﷲ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. މިރޭގެ މި މައުޟޫޢުގަ ހަގީގަތުގަ ހެޔޮކަންތައްތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައްތައް ނަހީކުރުން. ދެން ތިމާގެ މީހުންގެ މެދުގަ އެކަނި އޮންނަ ކަމެއް ނޫން މީކީއެއް. ދެން ތިމާގެ މީހުން އަޅުގަނޑުމެން މި ކިޔަނީ އެމީހެއްގެ އެންމެ އާއިލާ، އެންމެ ކައިރިން އަދި އެންމެ ދުރުން ވެސް ތިމާގެ ކަމެއް ލޭގެ ގޮތުން ގުޅުން އޮންނަ ނުވަތަ ކައިވެނީގެ ގޮތުން ގުޅުން އޮންނަ މީހުންނަށް. އެއީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. އެހެން ނަމަވެސް މި މަސައްކަތަކީ ހަގީގަތުގަ މުޅި އިސްލާމީ އުއްމަތުގެ އެންމެ ޚާއްޞަ ސިފަތަކުގެ ތެރެއިން ހިމެނޭ ސިފައެއް. އެ އުއްމަތް ސިފަކުރެވިފައިވާ ސިފަކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ، ހެޔޮކަންތައްތަކަށް އަމުރުކުރުން. ވަކިން ޚާއްޞަކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާނެ، كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله. މި އާޔަތުގަ މީސްތަކުންގެ ތެރެއަށް ފޮނުވުނު، ނެރެވުނު އެންމެ ހެޔޮ އުއްމަތެއް ކަމުގަ މި އިސްލާމީ އުއްމަތް ވެގެން ދާކަން ﷲ ބަޔާން ކުރައްވަނީ. އެކަމަކު، އެ ހެޔޮކަން ލިބިގެން މި ދަނީ، އުއްމަތުގަ ހެޔޮކަންތައްތަކަށް އަމުރު ކުރެވި، ނުބައިކަންތައްތައް ނަހީ ކުރެވޭ ކަމަށް ވާ ނަމަ. މިކަން ގުޅުވާފަ އޮންނަނީ ﷲ އަށް އީމާންވުމަށް. އެކަމަކު، ﷲ އަށް އީމާންވުމުގެ ވާހަކަ ގެނައުމުގެ ކުރީގަ ހެޔޮކަންތައްތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް ނަހީ ކުރުމުގެ ވާހަކަ ބަޔާންކޮށްފަ އޮތީމަ އެބަ އެނގޭ މިކަމުގެ ހުރި މުހިއްމުކަން. އެއީ އުއްމަތުގެ އަޚްލާގީ، ފިކުރީ، އިޖްތިމާޢީ ދުޅަހެޔޮކަމާ އަމާންކަން ހިފަހައްޓައިދޭ އެއްޗަކީ އުއްމަތުގަ ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީކުރުން. އުއްމަތުގެ ތެރެއިން ބައެއް އެއީ އާއިލާ ނުވަތަ ތިމާގެ މީހުން. އާއިލާތައް ރަނގަޅު ވެގެން މުޅި މުޖުތަމަޢު ރަނގަޅު ވެގެން ދާނީ. އެހެންވީމަ މިދެންނެވި މި ކަންތައްތަކުން މުޖުތަމަޢަށް ހެޔޮކަން ގެނެސްދޭ އިރުގަ، މުޖުތަމަޢުގަ ފަސާދަޔާ، ހަމަނުޖެހުމާ، ދެކޮޅުވެރިކަމާ، މިކަހަލަ ހުރިހާ ނުބައި ކަންތައްތަކަކުން ވެސް ސަލާމަތްކޮށްދޭނެ ކަމެއްގެ ގޮތުގަ ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުން ހިމެނިގެން އެބަދޭ. އެހެންވީމަ މީ ހަމައެކަނި އާއިލާޔަށް ޚާއްޞަ ކަމެއް ނޫން. މީ މުޅި އުއްމަތަށް ޚާއްޞަ ކަމެއް. އާއިލާޔަކީ ފައްޓަން ޖެހޭ މި ތަން މިފަދަ ކޮންމެ ކަމެއްގަ ވެސް. އެއީ ތަރުބިޔަތު ކުރުމުގެ ދައުރު މި ފެށެނީ އާއިލާގެ ތެރެއިން ކަމަށް ވާތީވެ. އާއިލާގެ ތެރޭގަ ވެސް، ތަރުބިޔަތު ކުރުމުގެ ދާއިރާގެ ތެރޭގަ މަސައްކަތް ކުރަމުން ދާއިރުގަ ވެސް، އެ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް ނަހީ ކުރުން އޮންނަން އެބަޖެހޭ. އަދި އެއީ ކޮންމެ މީހެއްގެ ވެސް ޒިންމާއެއް ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް ނަހީ ކުރުން. އެހެން ނަމަވެސް، އާއިލާޔަށް މިކަން ޚާއްޞަ ކޮށްލަނީ، އާއިލާތައް ރަނގަޅުވެގެން އުއްމަތް ރަނގަޅުވާނީ. އެހެންވެ. ޝޭޚް އަޒްމަތު ޖަމީލް، އަޅުގަނޑުމެން ހަމަ މި ސުވާލަށް މި އަދި އެއްފަހަރު ހަމަ ކޮށްލަން ބޭނުން. މި ޑޮކްޓަރ ސައުދުﷲ ވެސް އެ ފާހަގަކުރެއްވި، އަޅުގަނޑުމެން އާއިލާތަކުގަ ވެސް އަދި މުޅި އިސްލާމީ މުޖުތަމަޢެއް ކަމުގަ ވާނަމަ، ހަމަ ހުރިހާ މަޖާލެއްގަ ވެސް ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް މަނާ ކުރުން މި ސިފަ އޮންނަން އެބަ ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑު ބައެއް ފަހަރަށް ހިތަށް އަރާ މި ބައެއް މީހުން އުފެދޭ ސުވާލެއް މި ތިމާގެ މީހުންނަކީ ހަމައެކަނި ކައިވެނި ޙަރާމްވާ މީހުންތޯ، ނޫނީ ހަމައެކަނި މަންމަޔާ ބައްޕަޔާ ދަރިންނާތޯ؟ އެހެންވީމަ މި އަސްލު މިތާ މި މައުޟޫގަ މި މާނަކުރާ ތިމާގެ މީހުން އެ ކޮން ބައެއްތޯ އޭގެ ތެރޭގަ ހިމެނިގެން މިދަނީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އަދި ތިމާގެ މީހުން އަޅުގަނޑުމެންނަށް މި ތަފާތު ކެޓަގަރީތަކަށް ބަހާލެވިދާނެ، ތަފާތު ބައިތަކަށް ބަހާލެވިދާނެ. އޭގެ ތެރެއިން އެއްބައެއް އެއީ ކައިވެނި އެބަޔަކަށް ޙަރާމްވާ މީހުން، އާއިލާގެ ތެރެއިން އެންމެ ގާތް އެއްބައެއްގެ ގޮތުގަ މި އަންނަ މީހުން ނުވަތަ މަޙްރަމުންނޭ ކީގެން މި ދަނީ ޢަރަބި ބަހުން. އެހެންވެސް އާއިލާގެ ތެރޭގަ ހިމެނޭ ބައެއް. ދެން އެއީ އެންމެ ގާތް މީހުން ގޮތުގަ ބެލިގެން ދާނެ މީހުން ނަމަވެސް، އަދި އެނޫން މީހުން ވެސް ހަމަ އާއިލާގެ މީހުންގެ ގޮތުގަ ބެލިގެން އެބަދޭ. މިސާލަކަށް ތިމާޔާ ދެބެންގެ ދަރި މީހުން އެވެސް ހަމަ އާއިލީ މީހުން ގޮތުގަ ބެލިގެން ދާ، އެއް އާއިލާއަކަށް ނިސްބަތްވާ، އެއް ކާފަޔަކަށް، އެއް ބޮޑުދައިތަޔަކަށް، މާމަޔަކަށް ނިސްބަތްވާ އާއިލާގެ ތެރޭގަ ހިމެނޭ މީހުން ގޮތުގަ އެދަނީ. ނަމަވެސް އެއީ ކުރިން ދެންނެވިހެން ކައިވެނި ހުއްދަވޭ އެ ހިސާބުގަ. ނަމަވެސް އާއިލާ އަދި މި އުޅެނީ. އެހެންވީމަ އާއިލާ ބާދެ އެންމެ ގާތް ކައިވެނި ޙަރާމް ހިސާބަކާ އަދި އެއަށްވުރެ ދުރު ނަމަވެސް ހަމަ އާއިލާ ނިސްބަތްވާ މީހުންނާ އެބަ އާދެ. ދެން މި އާއިލީ ގުޅުންތަކުގެ ވާހަކަ އިސްލާމް ދީނުގަ އަންނައިރު މި އަންނަނީކީ ހަމައެކަނި މަޙްރަމުންނާ އެކުގަ ގުޅުން ބަދަހިކުރުމުގެ ވާހަކައެއް ނޫން. ހަމަ މި ދެންނެވިހެން ދެބެންގެ ދަރިއެއް ހިސާބުގަ ހަމަ މީހުން ވެސް ހަމަ އެ އާއިލާގެ ގުޅުން ދެމެހެއްޓުމަށް ކުރައްވާފަ އަމުރުގެ ތެރޭގަ ޝާމިލުވެގެންދާ މީހުން އެއީ. އެހެންވީމަ އެ ބައިވެސް އެބަ އާދެ. ދެން ހަމައެއާއެކުގަ މި އާއިލާ ދެން އަދި އެއަށްވުރެސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ މި ދެބެންގެ ދަރިއަށްވުރެވެސް އަދި އެއަށްވުރެސް ހަމަ ދުރުކޮށްލެވިދާނެ ހަމަ އާއިލާ ގޮތުގަ. ދެން ހަމައެއާއެކުގަ އަޅުގަނޑުމެން ރާއްޖެ ބަލާލާ ކަމުގަ ވަނީ ނަމަވެސް ﷲ ރަޙްމަތުން އަދި އާއިލީ ގުޅުންތައް މި އެބަ އޮތް. މިހެން މި ނަންގަތީ މިއަދުގެ ތަރައްޤީވެފައިވާ ޤައުމުތަކުގަ އާއިލީ ގުޅުންތަކޭ ކިޔާ އެއްޗެއް ނުވަތަ އާއިލާ ކިޔާ އެއްޗެއް މި ވަރަށް ބޮޑަށް ނެތިގެންދާ އެއްޗަކަށް ވީ ހިނދު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ﷲ ރަޙްމަތުން އާއިލާ އަދިވެސް އެބަ އޮތް ނަމަވެސް ކުރިއާ އަޅާ ބަލާ އާއިލާތައް މިހާރު ކުދިވެގެންދާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ކުރީގަ ވެއްޖެ އާއިލާގެ ވަރަށް ގިނަ ކުދިން، ވަރަށް ގިނަ މި މެމްބަރުން އާއިލާގެ ތިބި ކަމުގަ ވެސް މިހާރު އެ ދަނީ ދުވަހަކަށް ވުރެ ދުވަހަކަށް ކުޑަވަމުން ދާ ނަމަވެސް އަދިވެސް ﷲ ރަޙްމަތާއެކުގަ އާއިލާ އެބައޮތް އަދި އާއިލީ ގުޅުންތައް ވެސް ދެމެހެއްޓުމަށް މަސައްކަތްތައް ވެސް ކުރެވެމުން ދޭ. ދެބޭފުޅުންނަށް ހަމަ ކޮށްލަން ހިތަށް އަރާ ސުވާލެއް މި މިސާލަކަށް އިސްލާމުންގެ ވަރަށް މުހިއްމު ސިފައެކޭ މި ހެޔޮކަންކަމަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުން. ދެން އަޅުގަނޑަށް ހީވަނީ މިކަން މި ސިފަ އަޅުގަނޑުމެން ތެރޭގަ އޮންނަން މި ޖެހެނީ ވެސް އަނެކުންނަށް ހެޔޮ އެދޭތީވެ، ރަނގަޅު ގޮތް މޮޅު ގޮތް އެދޭތީވެ. ދެން އަޅުގަނޑުމެން މި މުޅި މުޖުތަމަޢުގެ ތެރެއިން ވެސް މި ވަގުތު އަޅުގަނޑު މައުޟޫގަ މިވާ އާއިލާގެ މީހުން ނުވަތަ ގާތްތިމާގެ މީހުން ޚާއްޞަ ކުރަންވީ އަސްލު އެމީހުންނަކީ ކިހާ މުހިއްމު ބަޔަކަށް ނުވަތަ އަޅުގަނޑުމެން ހެޔޮ އެދޭއިރުގަ އެހެން މީހުންނަށްވުރެ ވެސް އަދި ބޮޑަށް އިސްކަމުން މި މީހުންނަށް ފަށަން މި ޖެހެނީ. ދެން ޑޮކްޓަރ ސައުދުﷲ ވެސް ފާހަގަކުރައްވައިފި އަޅުގަނޑުމެން މުޖުތަމަޢަށް މި އަންނަ ސިފަ ވެސް މި ފަށަން މި ޖެހެނީ އާއިލާއިންނޭ. އަސްލު އެ ކީއްވެގެންތޯ އެ އާއިލާ މުހިއްމު ވަނީ ނުވަތަ އަޅުގަނޑުމެން މި ހެޔޮކަންތަކަށް އަމުރު ކުރުން ވެސް އަދި ނުބައިކަންތައް ނަހީ ކުރުމުގެ ސިފަ ވެސް އާއިލާތަކުގެ ތެރެއިން ފަށަން އަސްލު އިސްކަން ދޭންވީ ކީއްވެގެންތޯ؟ މި އާއިލާއަކީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން މުޖުތަމަޢެއް ކަމުގަ ވާނަމަ، އެ މުޖުތަމަޢުގެ މި ސެލްތަކެއް ހުންނަ ކަމަށް ވާނަމަ، އޭގެ އެއް ސެލް އެއީ އާއިލާއެއް. މުޖުތަމަޢެއް ރަނގަޅުވެގެން ދަނީ ފަރުދުންތަކެއް ރަނގަޅުވީމަ. ފަރުދުންތައް ރަނގަޅުކުރަން މި ތިބެނީ، ފަރުދުންގެ ތަރުބިއްޔަތުގެ ޒިންމާ މި އެޅެނީ އެ ފަރުދެއްގެ މައިންބަފައިންގެ ބޮލުގަ. އެހެންވެއްޖިޔާމުން އޭގެ މާނަޔަކީ، އާއިލާތަކުގެ ޒިންމާއެކޭ ހަގީގަތުގަ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުން. އެ ކުދިންނަކީ ހެޔޮ ކަންތައްތަކަށް، ހެޔޮ ކަންތައްތަކުގެ މަތީގަ ތިބޭ، ނުބައި ކަންތައްތަކުން ދުރުހެލިވާ. އެއީ، ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުން މި އަންނަނީ، ތަރުބިޔަތު ކުރުމުގެ ތެރެއިން ކުއްޖާ އަބަދުވެސް ދާއިމީ ގޮތެއްގަވެސް ހެޔޮކަންތައްތަކުގެ މަތީގަ ބޭތިއްބުމުގެ ބޭނުމުގަ. ތަރުބިޔަތު މި ކޮށްދެނީ އަޅުގަނޑުމެން ކުއްޖާ ﷲ އަށް އީމާން ވާން، އަދި އެ އީމާންކަމުގެ ދަށުން ﷲ އަށް އަޅުވެތިވާން، ރީތި އަޚުލާގީ ސިފަތަކެއްގެ މަތީގަ ދެމިތިބެން. އެކަމަކު، އިންސާނުންގެ ކުރިމަތީގަ އެބަހުރި ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް، އޭނަގެ ނަފްސުގަވާ އެދުންތަކެއް އެބަހުރި. ހަމަ އެއާއެކުގަ ޝައިޠާނާގެ ވަސްވާސްތައް އެބަ އާދެ. މި ދެ ގޮންޖެހުމުގެ ކުރިމަތީގަ އިންސާނާޔަށް ކިތަންމެ ވަރަކަށް ރަނގަޅު ކަންތައްތަކަކީ މިއޭ، ނުރަނގަޅު ކަންތައްތަކަކީ މިއޭ ބުނިކަމުގަ ވިޔަސް ވެސް، އަދި އެގޮތުގެ މަތީގަ މީހާ ތަރުބިއްޔަތު ވެގެންނެއް ނުދޭ. ތަރުބިޔަތު ކުރުމުގެ މަރުޙަލާގެ ތެރެއިން މި ދައުރު އެބަ އަންނަން ޖެހޭ. މި ހެޔޮކަންތަކަށް އަބަދުވެސް އަމުރުކުރުން، ނުބައިކަންތައް އަބަދުވެސް ނަހީ ކުރުން. އެހެންވީމަ މި ސިފަ މުޖުތަމަޢުން ވެސް ގެއްލިއްޖިއްޔާމު، މުޖުތަމަޢުގެ ހެޔޮކަން އެ ގެއްލިގެން އެދަނީ. ހަމަ އެގޮތަށް އާއިލާއެއްގެ ތެރޭގަ ވެސް މި ދެ ކަންތައް، މި ސިފަ ނެތްކަމަށް ވަނީ ވިއްޔާމު، ނެތް އެ އާއިލާއެއްގަ ވެސް ހެޔޮކަން. އެހެންވީމަ، އާއިލާގެ ތެރެއިން އެކަން ފައްޓަން މުހިއްމުވަނީ، އާއިލާތައް ރަނގަޅު ވެއްޖީވިއްޔާމުން އެހިސާބުން އެއޮތީ މުޅި މުޖުތަމަޢު ވެސް ރަނގަޅުވެފަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްލާމް ދީން ބާވާލައްވާ، އެކަލޭފާނު މި ސިއްރިއްޔާތުގަ އިސްލާމް ދީނަށް ގޮވާލައްވަމުން ވަޑައިގެންނެވި ދުވަސްތަކެއްގަ، އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭފާނަށް އެންގެވި އަމުރުގަ ވެސް މިއަންނަނީ، وأنذر عشيرتك الأقربين، ކަލޭފާނުގެ ގާތްތިމާގެ ބޭފުޅުންނަށް އިންޒާރު ދެއްވާށޭ، ނަރަކައިގެ ބިރުވެރިކަމުން އިންޒާރު ދެއްވާ، އިސްލާމް ދީނަށް ގޮވާލުން މި ކަންތައްތައް އާއިލާ. އެހެންވީމަ އިސްލާމް ދީނުގަ ވެސް މި ވަޙީ ބާވާލެއްވި ދުވަސްވަރު ވެސް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އެގޮތަށް އަމުރު ވެވިފަ އެބަވޭ. ހަމައެއާއެކު އެކަލޭފާނު މި މައްކާގެ އަހުލުވެރިން ވެސް ދީނަށް ގޮވާލުން މި ކަންތައް ވެސް ކުރިއަށް ގެންދެވި، އެގޮތުގަ ކުރިއަށް ވަޑައިގެންނެވި. ހަމައެއާއެކު އަޅުގަނޑުމެން ކަމަކަށް ގޮވާލާ ހިނދުގަ، ވާހަކަ ދައްކާ ހިނދުގަ، ވަރަށް ގިނައަކަށް އުފެދޭނެ ސުވާލެއް ނުވަތަ އުފައްދާނެ ސުވާލެއް، އޭނަގެ އާއިލާގެ ތެރޭގަ، ގޭތެރޭގަ ނުވަތަ ގާތްތިމާގެ މީހުންގެ މެދުގަ ނުވަތަ އޭނަގެ އެކުވެރިން ކިބާގަ އެ ސިފަ ނެތްކަމުގަ ވަނީނަމަ، ނުވަތަ އެ ވާހަކަ ނުދައްކާ ކަމުގަ ވަނީނަމަ، ތިމަންމެން ގާތުގަ ތި ވާހަކަ ދައްކަނީ ކީއްވެގެން ހެއްޔޭ؟ އެމީހުން ދޫކޮށްލާ. އެވެސް ހަމަ ވަރަށް އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ކުރިމަތި ވާނެ ސުވާލެއް. ފިޠުރީ ސުވާލެއް، ހަމަ ވަރަށް ލޮޖިކް ސުވާލެއް އެއީ. ކީއްވެގެން ހެއްޔޭ އެމީހުން ބައިތިއްބާފަ ތިމަންމެން ކައިރި ތި ވާހަކަ ދައްކަންވީ؟ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުންނަތުން ވެސް އަޅުގަނޑުމެންނަށް މި ކަމަށް އެ އިރުޝާދު ލިބިގެން އެބަދޭ. ހަމައެއާއެކު ދެންމެ ޑޮކްޓަރ ސައުދުﷲގެ ވާހަކަ ވެސް ފާހަގަކުރެއްވި ފަދައިން މުޖުތަމަޢެއް ބިނާވެގެން މިދަނީ އާއިލީ ޔުނިޓްތަކުން، އާއިލާތަކެއްގެ މައްޗަށް ބިނާވެގެން މިދަނީ މުޖުތަމަޢު. އެ މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށްޓަކާ ކުރާ ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑުމެން އާއިލާތަކަށް އަމާޒުކޮށްގެން ކޮށްފި ކަމުގަ ވަނީނަމަ، އަދި އެކަން ކާމިޔާބު ވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭގެ މާނަޔަކީ މުޖުތަމަޢު އެ ދަނީ ކާމިޔާބު ވަމުންނޭ، މުޖުތަމަޢު ދަނީ އިޞްލާޙު ވަމުންނޭ. ނަމަވެސް އާއިލާތަކަށް މާބޮޑު ސަމާލުކަމެއް ނުދީ މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށް އަދި އަޅުގަނޑުމެން ގިނަގުނަ މަސައްކަތެއް ކުރި ކަމުގައި ވެސް އޭގެ އެދެވޭ ނަތީޖާ ފެންނަލެއް މަދުވާނެ، ކުޑަވާނެ. ނަމަވެސް އަޅުގަނޑުމެން އާއިލާތަކަށް އަމާޒުކޮށްގެން މަސައްކަތެއް ކުރާ ކަމުގަ ވަނީނަމަ، އަދި އެކަމުގެ ހެޔޮ ބަދަލުތަކެއް އާއިލާތަކަށް އަންނަ ކަމުގަ ވަނީނަމަ، އޭގެ މާނަޔަކީ މުޖުތަމަޢަށް އޭގެ ހެޔޮ ބަދަލު ފެނިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކަމެއް ރަނގަޅު ކުރަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، އޭގެ އަސްލަށް ރުޖޫޢަވުން ވަރަށް ވެސް މުހިންމު ވެގެން އެބަދޭ. ހަމަ ހުރިހާ ކަމެއްގަސް ހަމަ އަންނަ ކަމެއް މި އެހެން ނޫންތަ؟ އެގޮތުން މުޖުތަމަޢު އާއިލާތަކުން އުފެދިގެން ދާ ހިނދު އާއިލާތަކަށް އަޅުގަނޑުމެން އެކަން އަމާޒު ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ބޭނުންވާ މަޤްޞަދު ޙާޞިލު ކުރުން ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑުމެންގެ މި މައުޟޫޢުގަ މި ދައްކަނީ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް މަނާ ކުރުމުގެ ވާހަކަ. ދެން ވަރަށް ގިނަ ސިފަސިފާގަ ވަރަށް ގިނަ ގޮތްގޮތަށް ކުރެވިދާނެ ކަމެއް ކަންނޭނގެ ހަގީގަތުގަ މި. އެހެންވީމަ މި ކަމަކީ ކޮބައިތޯ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް މަނާ ކުރުން އެއީ އަސްލު ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު މީގަ ބަލާލަން ބޭނުން ހަގީގަތުގަ ކީރިތި ޤުރުއާނުގަ މި ހެޔޮކަންތަކާ ނުބައިކަންތަކަށް ބޭނުންކޮށްފަ މި އޮތް ދެ ލަފްޒާ ދޭތެރޭގަ. ޢަރަބި ބަހުގަ ބޭނުންކުރެވިދާނެ ހެޔޮކަންތަކަށް ނުބައިކަންތަކަށް އެތައް ބައިވަރު ލަފުޒުތަކެއް. އެކަމަކު އޭގެ ތެރެއިން މަޢުރޫފް، މުންކަރު މި ދެ ލަފުޒު ބޭނުން ކުރެވިފަ މިއޮތީ ހަގީގަތުގަ ވަރަށް މުހިއްމު ސަބަބަކާ ހެދި. އެއީ ލަފްޒީ ގޮތުން ބަލާއިރުގަ މަޢުރޫފަކީ އެންމެން ދަންނަ، ރަނގަޅު ކަމެއްގެ ގޮތުގަ އެންމެން ދަންނަ ކަންތައް. މުންކަރަކީ ލަފްޒީ ގޮތުން ބަލާފި ކަމަށް ވާނަމަ، ނުބައި ކަމެއްގެ ގޮތުގަ އެންމެން ދަންނަ. އޭގެ މާނައަކީ ކޮންމެހެން އީމާންވާ މީހަކަށް ވާކަށް ނުޖެހޭނެޔޭ ރަނގަޅު ކަންތައްތަކާ ނުބައި ކަންތައްތައް ދެނެގަންނާކަން. އިންސާނީ ފިޠުރަތުން ކޮންމެ އިންސާނަކު ވެސް މީ ގޯސް ކަމެކޭ، މީ ނުބައި ކަމެކޭ ދެނެގަންނާނެ ރަނގަޅު ނުބައިގަ. ދެން ޝަރުޢީ މާނައެއް އެބަ އޮވޭ. މަޢުރޫފުގެ ޝަރުޢީ މާނަޔަކީ ރަނގަޅު ކަންތައްތަކުގެ ގޮތުގަ އިސްލާމީ ޝަރީޢަތުގެ މަޞްދަރުތަކުގަ އެކަމަކަށް އަމުރުކޮށްފަ، ނުވަތަ އެކަމަކަށް ހިތްވަރު ދީފަ، ނުވަތަ އެ ސިފަތައް ހުރި ބަޔަކަށް ތާރީފް ކުރެވިފަ އޮންނަ ކޮންމެ ކަމެއް އެއީ މަޢުރޫފް ނުވަތަ ހެޔޮ ކަންތައްތަކުގެ ގޮތުގަ ހިމެނިގެންދާ ކަންތައްތައް. މުންކަރަކީ ޝަރުޢީ މާނައިގަ ބަލާ ކަމަށް ވާނަމަ، އިސްލާމީ ޝަރީޢަތުގެ މަޞްދަރުތަކުން އެ ކަމެއް މި އިންކާރު ކޮށްފަ، އެ ކަމެއް މަނާ ކޮށްފަ، ނުވަތަ އެ ކަމެއްގެ ސިފަތައް ހުންނަ މީހުންނަށް އެމީހުންގެ ނުބައިކަން ބަޔާން ކުރެވިފަ އޮތީ ވިއްޔާމު، އެކަމަކީ އެއީ މުންކަރެއް. މަޢުރޫފުގެ ތެރޭގަ ހިމެނިގެންދާނެ ވަރަށް ގިނަ ކަންތައްތައް. ﷲގެ އެއްކައުވަންތަކަން ގަބޫލުކޮށް، ﷲއަށް އީމާންވުން، ނަމާދު ކުރުން، އެހެން އަޅުކަންތައްތައް ކުރުން، މީހާގެ ކިބާގަ ރީތި އަޚްލާގީ ސިފަތައް ހުރުން، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުން، ރަޙިމުގެ ގުޅުން ވާސިލު ކުރުން، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، ޢިއްފަތްތެރިކަން އެމީހެއްގެ ކިބާގަ ހުރުން، މިކަހަލަ އެތައް ބައިވަރު ސިފަތަކެއް، ވަޢުދެއްކޮށްފީވިޔާމުން އެ ވަޢުދަށް މި ކަމޭ ހިތުން، މިހުރި ހައްތަހާވެސް ހެޔޮ ކަންތައްތައް. ހަމަ އެގޮތަށް ނުބައި ކަންތައްތަކުގެ ތެރޭގަ އެބަހުރި ﷲއަށް ޝިރުކު ކުރުމާ، ރިބާ ކެއުމާ، ޒިނޭ ކުރުމާ، ރާބުއިމާ، މިކަހަލަ ނުބައި ހުރިހާ ސިފަތަކެއް. އެހެމަ ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރާ ވާހަކަ މި ދައްކަނީ، މިކަހަލަ ރީތި ހުރިހާ ސިފަތަކެއް މުޖުތަމަޢުގަ ދެމެހެއްޓުމަށް ޓަކާ އެ ކަމަށް ނަސޭހަތްދީ، އެ ކަން ދަމަހައްޓަން ވެގެން ކުރާ މަސައްކަތްތަކުގެ ވާހަކަ. އެއީ ހެޔޮކަންތަކަށް އަމުރު ކުރުމޭ ބުނާ ބަހުގެ މާނަޔަކީ. ނުބައިކަންތައް ނަހީ ކުރުމޭ ބުނާ ބަހުގެ މާނަޔަކީ، މި ދެންނެވި ކަހަލަ ނުބައި ސިފަތައް މުޖުތަމަޢުން ނައްތާލުމަށްޓަކާ، އެކަކު އަނެކަކަށް ނަސޭހަތް ދިނުމާ، އަދި އެކަންތައްތައް ނައްތާލެވޭނެ ކަހަލަ ހުރިހާ މަގުތަކެއް. އެއީ އިސްލާމް ދީނުގަ މީހުން އިސްލާހު ކުރުމަށްޓަކާ އެބަހުރި ވަރަށް ބައިވަރު މި ގޮތްތައް، ވަރަށް ގިނަ މަންހަޖުތައް. އެ ގޮތްތަކުގެ ތެރެއިން ހަމަ އެ ތަރުތީބުން ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް ކުރަމުން، ކުރަމުން، ކުރަމުން އައިސް އެންމެ ފަހުން ޢުޤޫބާތް ދޭ ހިސާބަށް ވެސް އެބަ ދާން ޖެހިދާނެ. އެހެންވީމަ، އެ ހިސާބަށް ދާން ދެން މުޖުތަމަޢުގަ އަމުރު މަޢުރޫފު ހިންގުން އޮންނަން ޖެހޭނެ. އެއީ މި ދައްކާ ވާހަކަޔަކީ، ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ، ނުބައިކަންތައް ނަހީ ކުރުން. އަދި މި ދެންމެ ޑޮކްޓަރ ސައުދުﷲ ވާހަކަ ފާހަގަކުރެއްވި ދެން ހެޔޮކަން ނުބައި ކަންތައްތައް އެއީ ނުބައި ކަމެއްތޯ ނުވަތަ ހެޔޮ ކަމެއްތޯ ކޮންމެހެން ދެ މީހަކު ދެމެދުގަ ބަހުސެއް ކުރަން ޖެހޭ ނުވަތަ ނޭނގިގެން އުޅެން ޖެހޭ ކަންތަކެއް ނޫނޭ. މިތާގަ މި އަންނަނީ ވަރަށް މި އެންމެން ދަންނަ ފަރިތަ ކަންތައްތަކުގެ ވާހަކައެއް މި އަންނަނީ. މިސާލަކަށް މި ދޮގު ހެދުން އެއީ ހުރިހާ އެންމެން ވެސް ގަބޫލު ކުރާ ގޮތުގަ ގޯސް ސިފައެއް. ހަމައެއާއެކު ތެދުބަހުން ވާހަކަ ދެއްކުން އެއީ ރަނގަޅު ސިފައެއް. މިފަދަ ފާޅުކަން ބޮޑު ކަންތައްތަކެއްގެ ވާހަކަ މިތާގަ މި އަންނަނީ. މީހުންނަށް ބައެއް އޮޅުން އަރާ ނޭނގޭ ކަންތައްތަކެއްގެ ވާހަކަތަކެއް ނޫން. އެ ވަރަށް ފާޅުކަން ބޮޑެތި ކަންތައްތަކުގެ ވާހަކަ. މިފަދަ ހެޔޮ ކަމެއް ކަމުގަ ވަނީ ނަމަ، ހެޔޮ ކަމެއް މީހެއް ކިބާގަ ނެތްކަމުގަ ވަނީ ނުވަތަ ބައެއް ކިބާގަ ނެތްކަމުގަ ވަނީ ނަމަ، އެ ސިފަތަކުން ސިފަ ލިބިގަތުމަށް ގޮވާލާ ގޮވާލުން މި އަންނަނީ ހެޔޮ ކަންތައްތަކަށް ގޮވާލުމުގެ ތެރެއިން. ހަމައެއާއެކު މުޖުތަމަޢުގަ އެންމެން ދަންނަ ގޯސް ކަމެއް މީހަކު ނުވަތަ ބަޔަކު ކުރާ ކަމުގަ ވަނީ ނަމަ، އެކަމުގެ ތެރޭ އުޅޭ ކަމުގަ ވަނީ ނަމަ، އެކަމަކުން އެބަޔަކު ދުރުހެލިކުރުމަށްޓަކާ އެބަޔަކަށް ނަސޭހަތްދީ އެ ކަންތައްތައް މަނާ ކުރާ ކުރުން، ކިޔަނީ ނުބައި ކަންތައްތައް މަނާ ކުރުމޭ. ކުރިން ދެންނެވިހެން މީ އެންމެން ދަންނަ އެ ގޯސް ކަމެއްކަން ދަންނަ ކަންތައްތައް. ދެން ބައެއް ފަހަރު ކުރާ ގޯސް ކަންތަކަކީ އެއީކީ އޭނަ ގޯސްކަމެއް އެ ކުރަނީއަކީ އެއްގޮތަކަސް އޭނަޔަށް އެ ގޯސްކަމެއްކަން ނޭނގޭތީކީ ނޫން. އޭނަގެ ނަފްސުގެ ނިކަމެތިކަމުން ނުވަތަ ހަވާ ނަފްސަށް ތަބާވުމުގެ ސަބަބުން ފާފަތަކަށް އަރައިގަނެވެނީ، ފާފަތަކުގެ ތެރޭގަ އުޅެވެނީ. އަދި މީހަކު ހަނދާންވެސް ނުކޮށްދޭތީއާއެކު އެކަމުގެ ތެރޭގަ އުޅެވެނީ. އެފަދަ ކަންތަކުން ދުރުހެލި ކުރުމަށް ދޭ ނަސޭހަތަށް މި ކިޔަނީ މި ނުބައި ކަންތައްތައް މަނާ ކުރުމޭ. އަދި ރަނގަޅު ސިފަތައް ލިބިގަތުމަށްޓަކާ ރަނގަޅު ކަންތައްތަކަށް ގޮވާލާ ގޮވާލުމަށް މި ކިޔަނީ ހެޔޮ ކަންތަކަށް އަމުރު ކުރުން. އެ ކުރު ގޮތަކަށް ދަންނަވާ ކަމުގަ ވަނީ ނަމަ މި ދެ ބަހުގެ މާނަޔަކީ. ދެން މި ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ އަދި ނުބައިކަންތައް ނަހީ ކުރުމުގެ ވަކި މިންގަނޑެއް އޮވޭތޯ؟ އެއީ ކޮންމެ މީހަކަށްވެސް ކުރެވިދާނެ ކަމެއްތޯއޭ؟ ދެން އެކި މީހުންގެ ހައިސިއްޔަތުން ނުވަތަ އެމީހެއްގެ އަދާކުރާ ރޯލުގެ ގޮތުން ތަފާތުވެދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް މި ޖުމުލަ ގޮތެއްގަ ހެޔޮކަންތަކަށް އަމުރު ކުރުމޭ ބުނީ މީ ހަމަ ހަމައެކަނި ވަކި ބަޔަކަށް ޚާއްޞަ ކަމެއްތޯ ނޫނީ ހަމަ ކޮންމެ މުސްލިމަކަށްވެސް ކުރެވިދާނެ ކަމެއްތޯ ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް މަނާ ކުރުން؟ ޑޮކްޓަރ ސައުދުﷲ. މީގަ މިންގަނޑުތަކެއް އެބައޮތް އިނގޭތޯ؟ އެހެންނަމަވެސް މިކަމުގެ އަމުރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރައްވާފަ ވަނީ ހަމަ ޢާއްމުކޮށް. އެކަލޭފާނު ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، "من رأى منكم منكرا فليغيره بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، وذلك أضعف الإيمان." ތިޔަބައިމީހުން ކުރެ މީހަކަށް ނުބައެއް ހިނގާތަން ފެނިއްޖެ ނަމަ، އެ ކަމެއް ހުއްޓުވާށޭ އެމީހެއްގެ އަތުގެ ބާރުން، އެކަމަށް ކުޅަދާނަ ނުވާ ކަމަށްވާނަމަ، އެމީހެއްގެ ދޫ ބޭނުންކޮށްގެން، އެކަމަށް ކުޅަދާނަ ނުވާ ކަމަށްވާނަމަ، އެންމެ ކުޑަމިނުން އެމީހެއްގެ ހިތުން އެކަން އިންކާރު ކުރާށޭ، އެއީ އީމާންކަމުގެ އެންމެ ދަށް މިންވަރެއް. އެހެންވީމަ މިތަނުގަ މި އޮތީ ހަމަ ޖުމްލަކޮށް އެންމެންނަށް އަމުރު އައިސްފަ، އެކަމަކު މި ޙަދީޘުން ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ މީގަ ދަރަޖަތަކެއް އެބަ ހުރިކަން. އެއީ އެމީހަކަށް ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީކުރުމުގެ ބާރު ލިބިފަ މި އޮންނަނީ ތަފާތު ދަރަޖަތަކެއްގަ. އޭގެ ތެރެއިން އެއްބަޔަކަށް މީގެ ބާރު ލިބިފަ މި އޮންނަނީ އެމީހުންގެ ބެލުމުގެ ދަށުގަ، އެމީހުން ބަލަހައްޓާ، އެމީހުންނަށް އަދަބު ދޭން ޖެހިއްޖެ ނަމަ، އަދަބުވެސް ދެވޭ ދަރަޖާގަ ތިބޭ މީހުން، އެމީހުންނަކީ އެއީ ބާރުގެ ބޭނުން ކުރެވޭނެ މީހުން. އެނޫން މީހުންނަކަށެއް ބާރުގެ ބޭނުމެއް ނުކުރެވޭނެ. އެނޫން މީހުންނަށް އޮންނާނީ ދޫ، ދުލުގެ ބޭނުން ކުރެވޭނެ. އެކަމަކު ދުލުގެ ބޭނުން ކުރާ އިރުގަ މީގަ މިންގަނޑުތަކެއް އެބަހުރި. އަދި ބާރުގެ ބޭނުން ކުރި ކަމުގަ ވިޔަސް މީގަ މިންގަނޑުތަކެއް އެބަހުރި. އެއީ އެންމެ ފުރަތަމަ ކަމަކަށް ހެޔޮކަމަކަށް އަމުރެއް ނުކުރެވޭނެ، ހެޔޮކަމާ ނުބައިކަން ނުދަންނަ މީހަކަށް. އެއީ އެންމެ ފުރަތަމަ ކަންތައް. އެހެންވެ އެމީހަކަށް އެނގެންޖެހޭނެ ޝަރުޢީ ގޮތުން ބަލާ އިރުގަ ހެޔޮކަމަކީ ކޮބައިތޯ، ނުބައިކަމަކީ ކޮބައިތޯ. އެހެންވެ އެކަމުގެ މި މަޢުލޫމާތު، އެކަމުގެ ޝަރުޢީ ޙުކުމް އެނގިގެން ހެޔޮކަންތަކަށް އަމުރު ކުރެވޭނީ. ދެން މި މަޢުރޫފުގެ ތެރޭގަ ހިމެނޭ ގިނަ ކަންތައްތަކަކީ ހަމަ އެންމެ އާދައިގެ މީހާޔަށްވެސް އެނގޭ، އަދި މުސްލިމަކަށް ވީތީވެ އަޅުގަނޑުމެން ހަމަ އެކަންތައްތައް އެނގި ދަސްކުރާ ކަންތައްތައް. އެހެންވެއްޖާމުން ހަމަ އެންމެ އާންމު މުސްލިމަކަށްވެސް މި އެކަންތައްތަކަށް ތެދުވެރިކަން، އަމާނާތްތެރިކަން، މި ކަންތައްތަކަށް އަމުރު ކުރެވޭނެ، އެކަމުގެ ޢިލްމު ލިބިފަ އޮންނާނެ. ދެވަނަ ކަމަކީ، އެމީހަކަށް އެ ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރުމުގެ ކުޅަދާނަކަން. އެއީ ކުރިން މި އިޝާރާތްކުރި ޙަދީޘްގައި އޮތީ ކުޅަދާނަކަން އޮންނަ މިންވަރު. ތިން ދަރަޖައެއްގަ ކުޅަދާނަކަން. އެހެން އެ ތިން ދަރަޖައިން އެމީހެއްގެ ދަރަޖައިން އެމީހަކު ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރާނެ. އެހެން ނޫނީ ފަސާދަޔަކަށް އެކަން ބަދަލުވެގެން ގޮސްދާނެ. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ތިންވަނަ ކަމަކީ، މިކަމުގަ ޙިކުމަތްތެރިކަން ބޭނުން ކުރަން ޖެހޭނެ. ރިވެތި ވަޢުޡު ބޭނުން ކުރަން ޖެހޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވަނީ، "ادع إلى سبيل ربك بالحكمة والموعظة الحسنة." އެހެންވީމަ ޙިކުމަތްތެރިކަމާއެކު، ޙިކުމަތްތެރިކަމަކީ ކޮބާ؟ ކޮންމެ ކަމެއްވެސް ކުރަން އޮންނަ އެކަމުގެ އެންމެ ރަނގަޅު، އެންމެ މޮޅު ގޮތް. އެހެން އެންމެ މޮޅު ގޮތަށޭ ކުރަން ވާނީ. ދެން ހަމަ އެއާއެކުގަ ރިވެތި ވަޢުޡު. ވަޢުޡަކީ ހަގީގަތުގަ މީހަކު ދައްކާ ވާހަކައެއްގެ ސަބަބުން އެމީހެއްގެ ހިތަށް، އެމީހެއްގެ ޖަޒުބާތުތަކަށް އެ ވާހަކަޔަކުން އަސަރު ފޯރުވާލެވޭނެ ގޮތަކަށް މީހަކު ދައްކާ ވާހަކަ. ހަމައެކަނި ނަސޭހަތެއް ދިނުމެއް ނޫން. ސިކުނޑިން ކަމެއް ގަބޫލުކޮށްލެވުމެއް ނޫން. އެ ގަބޫލު ކުރެވޭ އެތި ހިތުން ބަލައިގަނެވޭ މިންވަރަށް މީހަކަށް ނަސޭހަތް ދިނުން. އޭރުން އޭގެ އަސަރެއް ކުރާނެ. އެހެން ނޫނިޔާމުން އޭނަގެ ނަފްސު އިސްލާހު ކުރާކަށެއް މަސައްކަތެއް ނުކުރާނެ. ދެން އަބަދުވެސް ބަލަން ޖެހޭނެ ކޮން ގޮތެއްގަތޯ މަސްލަހަތު އޮތީ. އަހަރެން މި ހެޔޮކަމަކަށް އަމުރުކުރަން ނުބައިކަމެއް ނަހީ ކުރަން ވެގެން އައިސް އެކަމަކަށް ކުރިމަތިލާއިރުގަ މީން ނުކުންނާނެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އެ ނަތީޖާއިން ކިތަންމެ ވަރަކަށް އަހަރެން ބޭނުންވަނީ ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރާށޭ ބުންޏަސް، ތަނެއްގަ ހާލަތު އޮންނަ ގޮތުން އަހަރެން ކުރާ ކަންތަކުގެ ސަބަބުން އެއަށްވުރެން ނުބައި ނަތީޖާއެއް ނުކުންނަ ކަމަށް ވާނަމަ، އަހަރެން ޖެހޭނެ އެތަނުގަ ޙިކުމަތްތެރި ގޮތް ބޭނުން ކުރަން. އެއީ ތިމާ ކުރާ ކަމަކުން އެއަށްވުރެން ނުބައި ފަސާދަޔަކަށް ދާން ވެއްޖެ ކަމަށް ވަނީ ވިޔާމު، ނެތް ހެޔޮކަންތަކަށް އަމުރު ކުރެވިފަ ނުބައިކަންތައް ނަހީ ކުރެވިފައި. ދެން ވަރަށް މުހިއްމު ކަމެއް، ފަރުދީ ގޮތުން މީހަކު އިސްލާހު ކުރަން، މީހަކަށް ނަސޭހަތް ދޭ ކަމަށް ވާނަމަ، ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރާ ކަމަށް ވާނަމަ، ވީހާވެސް ސިއްރިއްޔާތުގަ އެކަން ކުރުން. އެއީ، އެހެން މީހުންނަށް އެކަންތައް ހަމަ ނާންގާ، ހަމަ އެމީހަކާ ވަކިން ބައްދަލުކޮށްގެން ކުރިއަށް ގެންދަން. އެކަމަކު، އާންމުވެފަ ހުންނަ ނުބައި ކަންތައްތަކުގަ ހަމަ އާންމުކޮށް އެންމެންނަށް އެނގޭ ގޮތަށް އެ ވާހަކަތައް ދައްކާނެ. އެފަދަ ހާލަތުގަ ވެސް އަޅުގަނޑުމެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަމޫނާއިން ނަމޫނާ ލިބިގަންނަން ޖެހޭނެ. އެކަލޭގެފާނު އަބަދުވެސް އެގޮތަށް ހިނގާ ނުރަނގަޅު ކަންތައްތައް އާންމުކޮށް ބަޔާން ކުރައްވާ އިރުގަ، ވަކި ބޭފުޅުންތަކެއްގެ ނަން، ވަކި ބޭފުޅެއްގެ ނަން ވިދާޅު ނުވެ، މިވެނި ބަޔަކު، މިވެނި ބަޔަކު، މިވެނި ބަޔަކު އެގޮތަށް ވިދާޅުވެފަ، އެކަމެއްގެ ވާހަކަ ވިދާޅުވަނީ. އެހެން އެގޮތަށް އަޅުގަނޑުމެން ވެސް މުޖުތަމަޢުގަ ހުންނަ ނުރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ދައްކާނީ އެކަން ކުރަނީ ކާކުތޯއޭ، އެ ވާހަކައެއް ދައްކާކަށް ބޭނުމެއް ނޫން. މިއުޅެނީ މުޖުތަމަޢު އިސްލާހު ކުރަން. އެހެންވީމަ މުޖުތަމަޢުގަ ހުރި ނުރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ދައްކާނީ މިވެނި މީހެކޭ ކިޔުމުގެ ބޭނުމެއް ނެތް. އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ކުށްކުރެވޭ މީހުން. އެހެންވީމަ ކޮންމެހެން ވަކި މީހަކާ ދިމާލަކަށް އިނގިލި ދިއްކުރުމެއް ނޫން. އެކަމް މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށް މަސައްކަތް ކުރުން. މީ މައިގަނޑު ގޮތެއްގަ، ދެން އަދިވެސް އިތުރުހެން ކަންތައްތައް ހުންނާނެ. އެހެންނަމަވެސް މީ އެންމެ މުހިއްމު ސިފަތަކަކީ އަސްލުގަ ހެޔޮ ކަންތަކާ އަމުރުކޮށް ނުބައި ކަންތައް ނަހީ ކުރުމުގަ ހުންނަން ޖެހޭނެ މިންގަނޑުތައް. އަދި މިހިސާބުން އަޅުގަނޑުމެން ޕްރޮގްރާމްގެ ކޮންމެސް ވަރަކަށް ހަމަ ކުޑަކުޑަ ބްރޭކަކަށް ދާނަން. ދެން އެއަށްފަހުގަ އިންޝާﷲ ޕްރޮގްރާމްގެ ބާކީ ހުރި ސުވާލުތަކާގެން އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އިސްލާމީ ދިރިއުޅުން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން މި ހަފްތާގެ ޕްރޮގްރާމްގަ މި ބަލާލަމުން ގެންދަނީ ތިމާގެ މީހުންގެ މެދުގަ ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުން މި މައުޟޫޢަށް. މި މައުޟޫޢަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަމުން މި ގެންދަނީ، ދެންމެގަ ޑޮކްޓަރ ސައުދުﷲ އަޅުގަނޑުމެން ބްރޭކަށް ދިމުގެ ކުރީގަ މި ބަޔާންކޮށްލަދިނީ ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުމުގެ މިންގަނޑުތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ޝޭޚް އަޒްމަތަށް ކޮށްލާ ހިތްވާ ސުވާލަކީ، މި މިންގަނޑަށް ފެތޭ ކަމުގަ ވާނަމަ ހަމަ ކޮންމެ މީހަކަށް ވެސް މިކަން ކުރެވިދާނެތޯ؟ ނުވަތަ ވަކި ޚާއްޞަ ވަކި ބަޔަކު މުސްލިމުންގެ ތެރޭގަ މިކަން ކުރާނެ ބަޔަކު ދެން އެހެން މީހުންނަކީ އެ ޒިންމާ އުފުލަން ނުޖެހޭނެ ބައެއް ގޮތަށް އެގޮތަށްތޯ އެ އޮންނަނީ؟ ނުވަތަ ހަމަ ކޮންމެ މުސްލިމަކު ވެސް ކުރަން ޖެހޭ، އުފުލަން ޖެހޭ ޒިންމާއެއްތޯ އެ މި ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުން؟ އާދެ، މުހިއްމު ސުވާލެއް މި. ދެންމެގަ ޑޮކްޓަރ ސައުދުﷲގެ ވާހަކައާ ކުރީގަ ހިނގައްޖެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއް، "من رأى منكم منكرا"، ތިޔަބައިމީހުން ތެރެއިން މީހަކަށް މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވަނީ ނަމަ، މީހަކު ނުވަތަ ބަޔަކު މުންކަރާތެއް މި ކުރަނިކޮށް ފެނިއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަން މަނާ ކުރުމުގެ ވާހަކަ. މި ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ ޢާއްމު ގޮތެއްގަ އެންމެނަށް މި މުޚާޠަބު ކުރެވިގެން މި އަންނަނީ. ދެން ނަމަވެސް މިތާގަ ޢާއްމުކޮށް މި ޙަދީޘް މުޚާޠަބު ކުރުން ކަމުގައި ވިޔަސް މީގަ ތަފްޞީލަށް ދާ ކަމުގަ ވަނީ ނަމަ މީގަ ކެޓަގަރީތަކަށް ބަހާލެވިގެން އެބަދޭ، ބައިތަކަށް ބަހާލެވިގެން އެބަދޭ. އެ އެއްބަޔަކަށް މި އަންނަނީ އެބައެއްގެ މި ކަންތައް މަނާ ކުރުމުގެ އިޚްތިޔާރާ ބާރު ލިބިގެންވާ ބައެއް ކަމުގަ ވަނީ ނަމަ، މިސާލަކަށް މި ބައެއް ކަހަލަ އިދާރާތަކަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، ތަންފީޒީ އިދާރާތަކަށް ބަލާ ކަމަށް ވަނީ ނަމަ، އެއީ އެކަމުގަ މި އިޞްލާޙް، މި ޞަލާޙިއްޔަތު ލިބިފައިވާ ބައެއް ކަމުގަ ވަނީ ނަމަ، އެ ފަރާތަކުން އެ ކަންތައް މަނާ ކުރުން. ނުވަތަ ގޭގަ ދަރިފުޅުގެ ކިބައިން ކަމެއް ފެންނަ ހިނދުގަ މަންމަޔާ ބައްޕަޔާ ނުވަތަ ކާފަ ނުވަތަ ބޭބެ އެ މީސްމީހުންނަށް އެ ކުއްޖެއްގެ ފަރާތުން އެ ކަންތައް މަނާ ކުރުމުގެ ބާރު އެބަ ލިބިގެންދޭ. ހަމައެއާއެކު ސްކޫލުގެ ކަންތައްތައް ހިނގަމުންދާއިރު ސްކޫލުގެ މި އިސްވެރިންނަށް ސްކޫލް ތެރޭ ހިނގަމުންދާ ކަންތައްތައް މަނާ ކުރުމުގެ އިޚްތިޔާރުތަކެއް ލިބިގެން އެބަދޭ. އެ މިފަދަ އިޚްތިޔާރު ލިބިގެންވާ ފަރާތްތަކުން އެ ކަންތައްތައް މަނާ ކުރުން އެމީހުން ލިބިފައިވާ ބާރުގެ ބޭނުން ކޮށްގެން، ބާރުގެ ބޭނުން މާނަ އެ ލިބިފައިވާ އިޚްތިޔާރުގެ ބޭނުން ކޮށްގެން އެ ކަންތައް މަނާ ކުރުން. ނަމަވެސް އެފަދަ އިޚްތިޔާރެއް ލިބިފަކައެއް ނެތް ބަޔަކު ކަންތައްތަކެއް ކުރަމުން އެބަ ގެންދޭ. ނަމަވެސް އެ ވާހަކަ އެމީހުން ގާތުގަ ބުނުމުގެ ފުރުސަތު އެބައޮތް. އެ ވާހަކަތައް ބަޔާންކޮށްދިނުމުގެ ފުރުސަތު އެބައޮތް. ތިމާއަށް އެކަމުގެ ހިތްވަރާ ޤާބިލިއްޔަތުކަން އެބަ ހުރި. އެހެންކަމުގަ ވަނީ ނަމަ، ދެން އެ ފުރުސަތުގެ ބޭނުން ކުރުމަށް ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ މި ވަނީ. ހަމައެއާއެކު ދެން މި އަންނަނީ އެ ފުރުސަތުވެސް މީހަކަށް ލިބިފަ ނެތި ބަޔަކު ފަރާތުން ކަންތައްތަކެއް ފެނިގެން އެބަދޭ. އެކަން ހުއްޓުވުމުގެ ބާރެއްވެސް ނެތް، އަދި އެ ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއްވެސް ނެތް. އެހެންވެއްޖެ ކަމަށް ވަނީ ނަމަ، ދެން މި އަންނަނީ އެއީ ގޯސް ކަމެއް ކަމުގަ ތިމާ ގަބޫލު ކުރާށޭ. ދެން މިތާގަ މި އާއްމު ގޮތެއްގަ ދެން އަންނާނެ ބައިތަކެއްގެ ވާހަކަ މިތާ އައި ކަމުގަ ވިޔަސް، މި ޒަމާނަށް ބަލާ ކަމުގަ ވަނީ ނަމަ، މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މީގެ ބައެއް ކެޓަގަރީތަކުގެ ތެރެއަށް ފެތިގެން ދާނެ ކަންތައްތަކެއް މީގެ ތެރޭގަ ހަމަ އިތުރަށް ބުނެވިދާނެ. މިސާލަކަށް މީސް މީޑިއާ ނުވަތަ ސޯޝަލް މީޑިއާ ނުވަތަ މެސެޖް، މިފަދަ ވަސީލަތްތަކަކީ އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ކުރުމުގަ އަޅުގަނޑުމެން ބޭނުން ކުރެވޭނެ ވަސީލަތްތައް މީ. މިސާލަކަށް މުޖުތަމަޢުގަ އާއްމުކޮށް ގޯހެއް ހިނގަމުން ދާ ކަމުގަ ވަނީ ނަމަ، އެކަމަށް އަމާޒުކޮށް އެއީ ގޯސް ކަމެއްކަން ބަޔާންކޮށްދިނުމަށްޓަކާ މީޑިއާ، ސޯޝަލް މީޑިއާ އަޅުގަނޑުމެން ބޭނުން ކުރެވޭނެ. ހަމައެއާއެކުގަ ވަކި ފަރާތަކުން، ވަކި ފަރުދަކު އެކަންތައް ކުރަމުން ދަނީ ނުވަތަ ވަކި ބަޔަކު އެކަން ކުރަމުން ދަނީ، އެމީހުންނަށް ފޯރަން މެސެޖް ފޯރު ކޮށްދެވުން އޮތީ މިފަދަ ގޮތަކަށް ކަމުގަ ވަނީ ނަމަ، އެފަދަ ގޮތަކަށް މެސެޖް ފޯރު ކޮށްދިނުން އެ އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވޭނެ ކަންތައްތައް. މީގަ މި ތަފާތުތައް އެބަ އާދެ. ދެން ހަމައެއާއެކުގަ މިކަމަށް ޚާއްޞަ އިދާރާތަކެއް ނުވަތަ ވަކި ބަޔަކު ޚާއްޞަވެގެން ތިބުން އެވެސް މި ކަންތައްތައް އިތުރަށް ހަރުދަނާވެގެން ދާނެ ކަމެއް. ދެން ހަމައެއާއެކު ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ "وَلْتَكُنْ مِنْكُمْ أُمَّةٌ يَدْعُونَ إِلَى الْخَيْرِ" އެބަ އާދެ. ތިބައިމީހުން ތެރެއިން ބަޔަކު ވާށޭ ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް މަނާކުރާ ބަޔަކު. އެހެންވީމަ މިގޮތުން ވަކި އިދާރާއެއް އެކަމަށް ޚާއްޞަ ކުރެވިފަ ވުން ނުވަތަ އަމިއްލައަށް އަޅުގަނޑުމެން އިސްނަގައިގެން ޖަމްޢިއްޔާއެއް އުފައްދައިގެން މިސާލަކަށް އެވެސް ހަމަ ކުރެވިދާނެ ކަންތަކެއް. އޭރުން ވަކި ފަރުދުން އެ ކަންތައްތައް ކުރުމުގަ އެމީހުންނަށް ދިމާވާ ދަތިތަކަށްވުރެ އިތުރު ފަސޭހަތަކެއް ލިބިގެންދާނެ. ޖަމާޢީ ގޮތެއްގަ ބަޔަކު އެއްވެގެން އެ މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ އިތުރު ފަސޭހަތަކެއް ލިބިގެންދާނެ. ވަކިވަކި ފަރުދުން ކުރާ ކަންތަކަށްވުރެ ޖަމާޢަތެއް ގޮތުގަ މަސައްކަތް ކުރާ ކަމުގަ ވަނީނަމަ، އެކަންތައް ކުރުމާ، ތަންފީޒު ކުރުމާ، އިތުރު ޚިޔާލުތައް ލިބުމާ، މިފަދަ ވަރަށް ގިނަ ފަސޭހަތަކެއް ލިބިގެންދާނެ. އެހެން މިވެސް އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ކުރުމުގަ ކުރެވިދާނެ ނުވަތަ ހިފިދާނެ ތަފާތު އެކި އެކި މި ވަސީލަތްތައް ބޭނުންތައް މިހިރީ ހަމަ. ދެން ހަމަ ދެބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ކޮށްލާ ހިތްވާ ސުވާލެއް މި، މި ބައެއް މީހުން ހިތަށް އަރާފާނެ މި ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުމަކީ ފަތުވާ ދިނުން ބާއޭ. އެއީ ވަރަށް ބޮޑަށް ޝޭޚް އުއްމު މުޞްޢަބް ފާހަގަކުރައްވާ މި ހެޔޮ ނަސޭހަތެއް ނުވަތަ ހެޔޮ ވާހަކައެއް ފެތުރުމެއް ނުވަތަ ނުބައިކަމެއް މަނާކުރުމޭ. ދެން އާންމު ގޮތެއްގެ ދީނީ ގޮތެއްގެ މި ވާހަކަ މި ދައްކަނީ. މިގޮތަށް ދައްކާ ކޮންމެ ވާހަކައަކީ ފަތުވާ ދިނުން ކަމުގަ ބެލެވިދާނެތޯ؟ ބައެއް މީހުންނަށް އެބަ ހީވޭ ބައެއް ފަހަރަށް ހަމަ މިސާލަކަށް ހެޔޮ ނަސޭހަތެއް ދިނީމަ ފަތުވާއެކޭ މި ދެނީ. ދެން މިކަންކަމަށް ޚާއްޞަ ވަކި ހުއްދަތަކެއް ވެސް ނަގައިގެން، ވަކި ލައިސަންސްތަކެއް ނަގައިގެން ކަންނޭނގެ ރާއްޖޭގަސް މި ދީނީ ވަޢުޡު ބުނުމާ ނަސޭހަތް ދިނުމާ އަދި ފަތުވާ ދިނުން ވެސް މި އޮންނަނީ. އެހެންވީމަ މި އެއީ އެއްކަމެއްތޯއޭ ނުވަތަ ތަފާތު ދެކަމެއްތޯއޭ މި؟ އަދި މި މުހިއްމު ސުވާލެއް ވާހަކައެކޭ. މި ބައެއް ފަހަރު ބައެއް ކަހަލަ ވާހަކަ ދެކެވުމުން އެބަ ސުވާލު ކޮށްލެވޭ، ތީ ތިކަމުގެ ހުއްދަ އޮންނަ ފަރާތެއްތޯއޭ އެބަ. ދެން މީގަ މި އަޅުގަނޑުމެން މި ގަބޫލު ކުރަންވީ ހަގީގަތަކީ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީވެ، ކޮންމެ މުސްލިމެއް ކިބައިގަ ހުންނަން ޖެހޭ މާތް މަތިވެރި ސިފައެކޭ. މި ހެޔޮ ކަމުގެ ވާހަކަ ދެއްކުން، ހެޔޮ ކަންތައްތަކަށް ގޮވާލުން، ހެޔޮ ކަމުގެ ނަސޭހަތް ދިނުން، ހަމައެއާއެކު ގޯސްކަމެއް ހިނގަމުން ދާ ކަމުގަ ވަނީނަމަ، ނުވަތަ ގޯސް ސިފައެއް ހުރި ކަމުގަ ވަނީނަމަ، އެ ކަންތައްތަކުން މީހާ ރައްކާތެރި ކުރުމަށްޓަކާ ނަސޭހަތް ދިނުން އެއީ މުސްލިމަކަށް ވީތީވެ، އަޅުގަނޑުމެން ކިބައިގަ ހުންނަން ޖެހޭ ސިފައެއް. ހަމައެއާއެކު ތިމާޔަކީ ތިމާގެ އަޚާޔަށް އަނެކާޔަށް ހެޔޮއެދޭ މީހެއް ކަމުގަ ވަނީނަމަވެސް، އަޅުގަނޑުމެން މި އިޖްތިމާޢީ ގޮތުން ވެސް، އިންސާނިއްޔަތުގެ ގޮތުން ވެސް އަޅުގަނޑުމެން ކުރާނެ ކަންތައްތަކެއް، ކުރަން ޖެހޭނެ ކަންތައްތަކެއް ވެސް މެ. ދެން ތި ކުރެއްވި ސުވާލަށް ފަތުވާ ދިނުމާ މި ހެޔޮ ކަންތަކުގެ ވާހަކަ ދެއްކުމާ މި އެއްކަމެއް ހެއްޔޭ ނުވަތަ އެއްކަމެއް ގޮތުގަ ބެލިދާނެ ހެއްޔޭ؟ ފަތުވާއަކީ އެއީ ދީނުގެ ޚާއްޞަ މައްސަލައެއްގަ އެކަމުގަ އޮންނަ ޙުކުމް އޮޅުން ފިލުވާ ދިނުން، ނުވަތަ އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރުމުން އެކަމާ މި އެކަމުގަ އޮންނަ ގޮތް އޮޅުން ފިލުވާ ދިނުމާ މި ކަންތައްތައް ކުރުން. އާންމު ގޮތެއްގަ މި ފަތުވާ އަދި ހާއްސަވެގެން މިދަނީ އާންމު ކަންތައްތަކަށްވުރެ، މިސާލަކަށް ނަމާދުގަ މި އޮންނަ ކަމެއް ރުކުނެއް ހެއްޔޭ، ވާޖިބެއް ހެއްޔޭ، ނަމާދުގަ އޮންނަ ކިތައް ރުކުން ހެއްޔޭ، އެވެސް އަދި ފަތުވާގެ ކެޓަގަރީއަކަށް ދާ ކަންތައްތަކެއް ނޫން މި ހުންނަނީކީ. އެ އާންމު ޙުކުމްތަކެއް ބަޔާން ކޮށްދިނުމުގެ ތެރޭގަ އަންނަ ކަންތައްތަކެއް މި. ނަމަވެސް ފަތުވާ އަދި މި އަންނަނީ އެއަށްވުރެ އަދި މާ ޓެކްނިކަލްކޮށް މި އަންނަނީ. އާންމު ގޮތެއްގަ ހަމަ މީ ހުއްދަ ކަމަކަށް ވެދާނެ ބާއޭ ނުވަތަ ވާޖިބެއް ބާއޭ ނުވަތަ މިކަން މިގޮތަށް ކޮށްލުންހޭ ރަނގަޅޭ ނުވަތަ ނުކޮށް ދޫކޮށްލުންހޭ، އެކަހަލަ ޝައްކުތަކެއް އުފެދިގެން މިދަނީ، ސުވާލުތަކެއް އުފެދިގެން މިދަނީ. އެފަދަ ހާލަތެއްގަ އެކަން އޮޅުންފިލުވުމަށްޓަކާ ކުރެވޭ ސުވާލު މީގެ ތެރޭގަ އެބަ އާދޭ. ވަރަށް ތަންކޮޅެއް ޓެކްނިކަލް ބަޔަކަށް މިދަނީ ފަތުވާ. ނަމަވެސް ދީނުގެ އާންމު ޙުކުމްތައް ބަޔާން ކޮށްދިނުން އެއީ އާދައިގެ ލެވެލްއެއް ގޮތުގަ ބެލިގެން މިދަނީ. ދެން ހަމައެއާއެކުގަ މި ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް މި މަނާކުރުމުގެ ކަންތައްތައް އެއީ މުޖްތަމަޢުގަ އެކަކު އަނެކަކަށް ދެވޭ ހެޔޮ ނަސޭހަތެއް ގޮތުގަ އެ ލެވެލްގަ އަޅުގަނޑުމެންނަށް ކެޓަގަރައިޒް ކުރެވޭނެ ބެލިގެން ދާނެ ކަންތައްތަކެއް އެއީ. މިސާލަކަށް ކުރިން ދެންނެވި ފަދައިން މީހެއްގެ މި ކިބައިގަ މި ދޮގު ހެދުން ނުވަތަ އޮޅުވާލުން، މަކަރު ހެދުން މިފަދަ ސިފަތަކެއް ހުންނަ ކަމުގަ ވަނީނަމަ، އޭ އަޚާއޭ، ތީ ގޯސްކަމެއް ނޫން ހެއްޔޭ؟ ތިބާގެ ފަރާތުން ތި ކަންތައްތައް ތިހެން ވާކަމުގަ ވަނީނަމަ، އަނެކާވެސް ގެއްލުންތަކެއް ލިބޭ ނޫންހޭ؟ ތިބާވެސް ބޭނުމެއް ނުވާނެ ނޫންހޭ އެހެން މީހަކުވެސް ތިބާއަށް އޮޅުވާލާކަށެއް، ދޮގު ހަދާކަށެއް، މަކަރު ހަދާކަށެއް. މިފަދަ ގޮތަކަށް ވާހަކަ ދައްކައިގެން އެ ގޯސް ސިފަ އޭނަ ކިބައިން ދުރުހެލިކުރުމަށްޓަކާ މި ދެކެވޭ ވާހަކަ ނަސޭހަތެއް މީ. އާންމު ބަހުރުވައިން ބުނާކަށް ނަސޭހަތެއް. ހަމައެއާއެކުގަ އޭނަ ކިބައިގަ ރަނގަޅު އަޚްލާޤީ ސިފަތަކެއް އަށަގެންނެވުމަށްޓަކާ ތެދުވެރިކަން، އަމާނާތްތެރިކަން، ޢިއްފަތްތެރިކަން، ވަފާތެރިކަން، އެފަދަ ސިފަތަކެއް އަށަގެންނެވުމަށްޓަކާ އެކަމުގެ މުހިންމުކަން، އެކަމުގެ ފައިދާ، އެފަދަ ސިފަތައް ހުންނަ މީހުންނާ ބައްދަލުވީމަ ލިބޭ ހިތްހަމަޖެހުމާ، މިފަދަ ވާހަކަތަކެއް ކިޔާދީއިރު އޮޅުން ފިލުވާދީ، ހަމަ އާންމު ނަސޭހަތެއް ގޮތުގަ މިއޮންނަނީ. އެހެންވީމަ ތި ކުރެއްވި ސުވާލުގެ ޖަވާބު ދަންނަވަން އޮތީ އެއްކަމަކީ އެއީ ވަރަށް ޚާއްޞަ ޓެކްނިކަލް ދާއިރާއަކަށް ދާއިރު، އަނެއްކަމަކީ ހަމަ އަޅުގަނޑު މުޖްތަމަޢުގެ އެއްބަޔަކު އަނެއްބަޔަކު އާންމުކޮށް ހަމަ ޑެއިލީ ބޭސިސްގަ ކުރަންޖެހޭ އާންމު ކަމެކޭ އެއީ. ގޭތެރޭގަ ވެސް އާންމު މުޖްތަމަޢުގަ ވެސް. މީގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މުހިންމު ކަމަކީ، މިތަނުގަ ނަސޭހަތުގެ ވާހަކަ މި ދައްކަނީ، އަސްލުގަ ހެޔޮ ކަންތަކަށް އަމުރު ކުރަން، ނުބައި ކަންތައް ނަހީ ކުރަން. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން މީގަ ބޭނުން ކުރެވިފަ މިއޮތް ލަފްޒަށް ވިސްނާލާށޭ، މަޢުރޫފް މުންކަރު. އޭގެ މާނައަކީ މީ އެންމެން ދަންނަ އެއްޗެކޭ. އެހެންވީމަ މިތަނުގަ މި ނަސޭހަތް މި ދެނީ އެންމެން ދަންނަ ހެޔޮ ކަމެއްގެ ވާހަކަ، އެންމެން ދަންނަ، އެންމެން އިންކާރު ކުރާ ނުބައި ކަމެއްގެ ވާހަކަ. އެހެންވެއްޖާމު މީ ހަމަ އެ މިންވަރު އަހަރުމެން އެންމެންނަށް ވެސް އެނގޭނެ. އެހެންވީމަ އެކަމުގަ ނަސޭހަތް ދެވޭނެ. ފަތުވާޔަކީ ވަރަށް ޚާއްޞަ ކަމެއް. އެއީ އިޖްތިހާދު ކުރަން ޖެހޭ، ދަލީލުތަކަށް ބަލަން ޖެހޭ، ދަލީލުތަކާ ޙުކުމާ ގުޅުވަން ޖެހޭ. އެހެންމަ ވަރަށް ބުރަ މަސައްކަތެއް ކުރުމަށް ފަހުގަ، ކަމެއްގެ ޙުކުމް ބުނެދޭ ބުނެދިނުން. އެހެންމަ ފަތުވާޔާ މި ނަސޭހަތާ އެއީ މުޅިން ތަފާތު ދެ ކަމެއް. އެހެންމަ އޭގެ މާނަޔަކީ ހަމަ އެންމެ އާދައިގެ މީހާޔަށްވެސް ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރުވޭނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަ ކޮށްލަން ބޭނުން އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ، އަޅުގަނޑުމެން ކުޑައިރުގަ ރަށުގަ އުޅޭ އިރުގަ، ރަށުގަ ހަމަ ގާތްގަނޑަކަށް އެންމެންނަކީވެސް މި ދައުރު އަދާކުރާ ބައެއް އިނގޭތޯ. މަދްރަސާޔަށް ދިޔާމަ މުދައްރިސުންގެ ވެސް ހަމަ އެ ހެޔޮކަންތަކަށް އަމުރު ކުރުން، ނުބައިކަންތައް ނަހީ ކުރުން އޮވޭ. ގެޔަށް ދިޔާމަ މައިންބަފައިން އެކަންތައް ކޮށްދޭ. މިސްކިތާ ހަމަޔަށް ދިޔާމަ މުދިން މީހާ ވެސް އެކަންތައް ކޮށްދޭ. މިސްކިތުން ފައިބައިގެން އަންނަ އިރުގަ ދެން މަގުމަތީގަ ހުންނަ މީހާ ވެސް ހަމަ މިކަންތައް ކޮށްދޭ. އެހެންވީމާ، މުޖުތަމަޢުގެ ތެރޭގަ ނުބައެއް ހިނގަން ފުރުސަތެއް ނުލިބޭ އަސްލު. މިކަން އޮންނަން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ. އިނގޭތޯ، މުޖުތަމަޢުގެ ތެރޭގަ ކަންކަން ނުބައިކޮށް ހިނގަމުން ދާ ކަމަށް ވާނަމަ، އެ ކަން މަނާ ކުރެވެން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންގެ ސަގާފަތަކަށް ހަދަން ޖެހޭ ކަމެއް. މި ސަގާފަތް ގެއްލިއްޖިއްޔާމުން އޭގެ މާނަޔަކީ މުޖުތަމަޢުން ހެޔޮކަން ގެއްލުނީއޭ. އެއީ، އަހަރުމެންގެ މި އުއްމަތް ހެޔޮ އުއްމަތެކޭ ﷲ އަންގަވާފަ އެއޮތީ، އުއްމަތުގަ ހެޔޮކަންތަކަށް އަމުރު ކުރެވި، ނުބައިކަންތައް ނަހީ ކުރެވެންޏާ. އަދި މިކަން ގުޅުވާފަ މިއޮތީ އީމާންތެރިކަމަށް. އެހެންމަ އީމާންތެރިކަން އޮވެ، ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރުން ދޫކޮށްލެވިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު، އެހިސާބުން އެ ހެޔޮކަން ދިޔައީ. ދެން އެހިސާބުން ހެޔޮ އުއްމަތެކޭ ކިޔައިގެން ނުވާނެ. ކިޔުމުގެ ފުރުސަތެއް ނުލިބޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އިނގެން މިދިޔައީ މި ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރުމަކީ ވަކި ލައިސަންސެއް ނަގައިގެން ނުވަތަ ވަކި ހުއްދައެއް ނަގައިގެން ވަކި ބަޔަކު އެކަނި ކުރަން ޖެހޭ ކަމެއް ނޫނޭ. މުޖުތަމަޢުގެ އެންމެން ވެސް އަދި އާއިލާތަކުގަ އެންމެން ވެސް އެމީހެއްގެ ހައިސިއްޔަތުން ހަމަ ކުރެވިދާނެ ކަމެކޭ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ޑޮކްޓަރ ސައުދުﷲ ދެންމެ ވާހަކަގަ ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރައްވައިފި. މި ރަށްރަށުގަ ބައެއް ފަހަރަށް ހަމަ މި މުޖުތަމަޢުތައް ހެޔޮވެގެން އެބަދެޔޭ އެންމެންގެ ފަރާތުން މި ސިފަ ފެނިގެން ދާތީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ދުނިޔެވީ ގޮތުން މުޖުތަމަޢަކަށް އަދި އާއިލާއަކަށް ލިބޭނެ ފައިދާތަކަކީ ކޮބައިތޯއޭ މި ސިފަ އެބައެއްގެ ތެރޭގަ އަށަގެންފި ކަމުގަ ވާނަމަ، ޝޭޚް އަސްމަތު. އާދެ، ތީ ދެން ވަރަށް ހަމަ ފާޅުކަން ބޮޑު މި ނަތީޖާ ތީގަ އޮންނާނެ. ދެން މީގަ ހަމަ ކުޑަކުޑަ މި މިސާލެއް ފާހަގަކޮށްލެވި. އެއީ ސްކޫލަށް ދިޔުމުން ސްކޫލުގަ މުދައްރިސުން، ސްކޫލުގެ މެނޭޖްމަންޓުން، ސްކޫލުގެ މާހައުލުގެ ތެރޭގަ މި ދަރިވަރުން ހެޔޮގޮތުގަ ކަންތައްތައް ކުރުމަށް ސްކޫލް ތެރޭގަ ވިޔާނުދާ ގޮތަކަށް ދަރިވަރުން އުޅުމަށް މަނާ ކުރެވިގެން އެބަދޭ. ދެން ހަމައެއާއެކުގަ މި ގޭތެރޭގަ މައިންބަފައިން ވެސް އެ ދައުރު އެބަ އަދާކުރޭ. ދެން ހަމައެއާއެކު މިސްކިތަށް ދިޔުމުން މިސްކިތުގަ މުދިން މީހާ މިސްކިތުގަ ކުދިން ސަކަރާތް ޖެހިޔަ ނުދީ އެކަންތައް އެބަ ބަލަހައްޓާ. ދެން ހަމައެއާއެކު މިސްކިތުން ނިކުމެގެން ގެޔަށް އަންނަ ވަގުތުގަ މަގުމަތިން ވެސް މީހަކަށް ފެނިއްޖެ ކަމުގަ ވަނީނަމަ އެކަން މަނާ ކުރާކަށް މަގުމަތީގަ ވެސް އެކުދިންނަށް ސަކަރާތް ޖެހުމުގެ ވާގި މި އެ ފުރުސަތު ގެއްލިގެން އެބަދޭ. ދެން މިތާގަ މާނައެއް ނޫން ވާހަކައެއް ދެން ކުއްޖަކު މަގުމަތިން ދުވެލާފަ ދިޔުން ނުވަތަ ބާރަށް އެއްޗެކޭ އެ ވާހަކަތަކެއް ނޫން. ވާހަކަ ގޯސް ކަމެއް ވިޔާނުދާ ކަމެއް ދަރިވަރަކު ކޮށްގެން ނުވާނެ ކުއްޖަކު ކޮށްގެން ނުވާނެ ފަދަ ކަމެއް ކުރާ ކަމުގަ ވަނީނަމަ އެކަންތައް އެބަ ހުއްޓިގެން އެބަދޭ، ހުއްޓުވޭ އެބަ، ނަސޭހަތް ދެވޭ އެބަ ހުރިހާ މަރުހަލާއެއްގަ ހުރިހާ މާހައުލެއްގަ ވެސް. އެހެންމަ އެގޮތަށް އެކަން ކުރެވޭ ކަމުގަ ވަނީނަމަ އޭގެ މާނަޔަކީ އެކުދިން ތަރުބިޔަތު ކުރުމުގަ ހުރިހާ ފަރާތެއްގެ އެއްބާރުލުން ލިބިގެންނޭ މިދަނީ. މިއަދުގެ އެއް މައްސަލަޔަކީ އަޅުގަނޑުމެންނަށް ދިމާވެފަ އެއް މައްސަލަޔަކީ ބެލެނިވެރިންގެ ޝަކުވާއަކަށް މިއަންނަނީ ސްކޫލްތަކުން އެކަމުގެ ދައުރެއް އަދައެއް ނުކުރޭ. ސްކޫލްތަކުގެ ޝަކުވާއަކަށް މިއަންނަނީ މައިންބަފައިން އެކަމުގެ ދައުރެއް އަދައެއް ނުކުރޭ. އެއްބަޔަކު އަނެއްބަޔަކަށް އިނގިލި ދިއްކުރުމުގެ ތުހުމަތު ކުރުމުގެ މާހައުލެއް މިއަންނަނީ. ނަމަވެސް މައިންބަފައިން ވެސް އެ ދައުރު އަދާކުރާ ކަމުގަ ވަނީނަމަ، ސްކޫލުން ވެސް އެ ދައުރު އަދާކޮށްދޭ ކަމުގަ ވަނީނަމަ، އަދި އޭގެ އިތުރު މުޖުތަމަޢުގެ ތެރޭގަ ވެސް އެ ދައުރު އަދާކުރެވޭ ކަމުގަ ވަނީނަމަ، އޭގެ ހެޔޮ ނަތީޖާ ފެނިގެން ދާނެ. އެއްބަޔަކު އަނެއްބަޔަކު އިނގިލި ދިއްކުރުމުގެ އެ ސަގާފަތް ވެސް ގެއްލިގެން ދާނެ. އެހެންމަ އެގޮތަކަށް ހުރިހާ ފަރާތަކުން ވެސް ގުޅިގެން މި މަސައްކަތް ކުރެވޭ ކަމުގަ ވަނީނަމަ، ފެނިގެން ދާނެ ރަނގަޅު ކުދިބަޔަކު، ރަނގަޅު ޖީލެއް ތަރުބިޔަތުވެގެން އަންނަތަން. އެއީ އާއިލާއަށް ވެސް ލިބިގެންދާ ހިތްހަމަޖެހުމެއް، އުފާވެރިކަމެއް، މުޖުތަމަޢަށް ވެސް ލިބިގެންދާ ހިތްހަމަޖެހުމެއް، މުޖުތަމަޢު ދުޅަހެޔޮވެގެންދާނެ، މުޖުތަމަޢު ކުށްކުރާ ޖީލު މަދުވެގެންދާނެ، ކުދިން މަދުވެގެންދާނެ، ހަމައެއާއެކުގަ އެއީ މުޖުތަމަޢަށް ލިބިގެންދާނެ އިތުރު ކުރިއެރުމެއް ކަމުގަ ވެގެންދާނެ ކަންތައްތައް މިއަންނަނީ. އެކަމުގަ ހުރިހާ ދިމާލަކުން ވެސް އެއްބާރުލުން ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، ފުޓްބޯޅަ ޓީމެއްގަ ވެސް އެ ފުޓްބޯޅަ މެޗް ކާމިޔާބު ކުރުމަށްޓަކާ ހަމައެކަނި ވަކި ފަރާތެއްގެ ދައުރެއް ނޫން މި އޮންނަނީ. ފަހަތުގަ ކުޅޭ ފަރާތްތަކާ، ފޯވަޑު ކުޅޭ ފަރާތްތަކާ، ގޯލް ކީޕަރާ، ދެން ގޮސް ހުރިހާ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެކުގަ ކާމިޔާބު މެޗެއް ކުޅެވިގެން މިދަނީ. އޭގަ ވަކި ބަޔަކު އޭގަ މި ގޯސް ހަދާ ކަމުގަ ވަނީނަމަ، ނުވަތަ އެބައެއްގެ ޒިންމާ އަދާ ނުކުރާ ކަމުގަ ވަނީނަމަ، ވަރަށް އަވަހަށް ފެއިލް ވެގެން އެބަދޭ. އެ މުޖްތަމަޢުގަ އެންމެންގެ އެއްބާރު ލިބޭ ކަމުގަ ވަނީނަމަ، ދުނިޔެވީ ގޮތުން ބަލާ ކަމުގަ ވަނީނަމަ، މިދެންނެވިހެން އުފާވެރިކަން، ހިތްހަމަޖެހުން، މި ބާއްޖަވެރިކަމާ ރަނގަޅު މުޖްތަމަޢެއް ބިނާ ކުރުމުން މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އަޅުގަނޑު އަދި ހަމަ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ، އިޖްތިމާޢީ ގޮތުން، އަޚްލާގީ ގޮތުން މުޖުތަމަޢަށް އަމާންކަން ލިބިގެންދާނެ. އިނގޭތޯ؟ އެއީ ކުށްތަކާ ޖަރީމާތައް ހިނގުން މަދުވެގެންދާނެ. ހަމައެއާ އެކުގަ އެކަކު އަނެކަކާ ދެމެދުގަ އޮންނަ އިތުބާރު ބޮޑުވެގެންދާނެ. އެއްބަޔަކު އަނެއްބަޔަކާ ދެމެދުގަ އޮންނަ ގުޅުން، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުމާ، އެކަކު އަނެކަކަށް އަޅާލުމާ، އެހީތެރިވުމުގެ ބައި މި ބޮޑުވެގެންދާނެ. މި އެއްވެސް ކަހަލަ ނުރަނގަޅު ސުލޫކެއް މުޖުތަމަޢުގެ ތެރެއިން ފެންނަ ނަމަ، އެ ސުލޫކު ރަނގަޅުކޮށްލުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މުޖުތަމަޢުގަ އަދި ނުބައިކަމެއް ކުރަން ބަޔަކު ނުކުތްކަމުގަ ވިޔަސްވެސް، އެމީހުންނަކީ މުޖުތަމަޢުގަ ނިކަމެތި ބައެއްގެ ގޮތުގަ ވެގެންދާނެ. އިނގޭތޯ؟ މިކަން އަޅުގަނޑުމެންނަށް ދެމެހެއްޓޭނަމަ. އެހެންނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް ދިމާވާ މައްސަލަޔަކީ ކޮބާ؟ އެމީހުންނަކީ މި މުޖުތަމަޢުގަ އެންމެ ބާރުގަދަ މީހުންނަށް ވެފަ މި އޮންނަނީ. އެކަމު ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރެވޭ ކަމަށް ވާނަމަ، މުޖުތަމަޢުގަ އެމީހުންނަކީ ނިކަމެތި މީހުންނަށް ވެގެންދާނެ. ރަނގަޅަށް ހެޔޮކޮށް ތިބޭ މީހުންނަކީ އެއީ އެންމެ ވަރުގަދަ މީހުން ކަމުގަ ވެގެންދާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް ރީތި އަޚްލާގަށް މީހުން ހޭލުންތެރިވާނެ. ރީތި އަޚްލާގު ދެމެހެއްޓޭ ކަމަށް ވާނަމަ، މުޖުތަމަޢު ހުރިހާ ގޮތަކުން ދުޅަހެޔޮކަން ލިބިގެންދާނެ. އިޤްތިޞާދީ ގޮތުން ވެސް ދުޅަހެޔޮކަން ލިބިގެންދާނެ. އިޖްތިމާޢީ ގޮތުން ވެސް ދުޅަހެޔޮކަން ލިބިގެންދާނެ. އަދި މި މައުޟޫޢަށް އަޅުގަނޑުމެން އިންސާފު ކޮށްލާއިރުގަ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ގޮތުން ދެބޭފުޅުންނަށް ވެސް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ސިފަ މުޖުތަމަޢަކުން ނެތިގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ، އާއިލާއެއްގެ ތެރޭގަ ކަމުގަ ވިޔަސް ނުވަތަ ރަށެއް ނުވަތަ ގައުމެއްގަ ކަމުގަ ވިޔަސް، ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީކުރުމުގެ ސިފަ އެ މުޖުތަމަޢަކުން ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، އެކަން ކުރާނެ ބަޔަކު ނެތިއްޖެ ކަމުގަ ވާނަމަ، ކަންތައް ވެގެންދާނެ ކިހިނެއްތޯއޭ؟ ދުނިޔެވީ ގޮތުން ވެސް އަދި އުޚްރަވީ ގޮތުން ވެސް އެބަޔަކަށް ކުރިމަތިވާނެ ނަތީޖާތަކަކީ ކޮބައިތޯ؟ އަދި ދުނިޔެވީ ގޮތުން އަޅުގަނޑުމެން ބަލާއިރުގަ މި މުޖުތަމަޢު ފަސާދަ ވުމަށް ދޮރުތަކެއް ހުޅުވިގެން ދާނެ، އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. މުޖުތަމަޢު މުޖުތަމަޢެއް ގޮތުގަ، ރަނގަޅު މުޖުތަމަޢެއް ގޮތުގަ މި އޮންނަނީ މުޖުތަމަޢު އިޞްލާޙު ކުރުމަށްޓަކާ، ރަނގަޅު ކުރުމަށްޓަކާ ބަޔަކު ކެނޑިނޭޅި މަސައްކަތް ކުރާތީވެ. އަދި ނުބައި ކަންތައްތައް މަނާ ކުރުމަށް ވެސް ބަޔަކު ކެނޑިނޭޅި މަސައްކަތް ކުރާތީވެ، ނުބައި ކަންތައްތައް މުޖުތަމަޢުގަ ފެތުރި އާއްމުވެގެން ނުދަނީ. ނަމަވެސް، އެ ކަންތައްތައް ހުއްޓާލާފި ކަމުގަ ވަނީ ނަމަ، އެ ފުރުސަތު މުޖުތަމަޢުގަ ހުޅުވިގެން ދާނެ، އެ ފުރުސަތު މި މުޖުތަމަޢު ފެތުރިގެން ދާނެ. ދެން އެއީ އާއިލާއަށްވެސް މުޅި މުޖުތަމަޢަށްވެސް އޭގެ ގެއްލުންތަކެއް އަންނާނެ ކަންތައްތަކެއް. އަދި ހަމައެއާއެކުގަ މި ހެޔޮލަފާ ރަނގަޅު މީހުންނަށް މުޖުތަމަޢުގަ އުޅުން އެއީ އުނދަގޫ ކަމެއް ކަމުގަ ވެގެންދާނެ. ނަމަވެސް، ދެންމެ ޑޮކްޓަރ ސައުދުވެސް ފާހަގަކުރެއްވި ފަދައިން މުޖުތަމަޢުގަ އުޅޭ ގޯސް ވިޔާނުދާ މީހުން، އެމީހުންނަކީ އެއީ މުޖުތަމަޢުގެ އެންމެ ބާރުގަދަ، އެންމެ ނުފޫޒުގަދަ މީހުން ކަމުގަ ވުމުގެ ފުރުސަތުވެސް ހުޅުވިގެން މިދަނީ. ދެން ހަމައެއާއެކުގަ މި އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީވެ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢަކީ މި އިސްލާމީ މުޖުތަމަޢަކަށް ވީ ހިނދުގަ، އަޅުގަނޑުމެންނަށް އިސްލާމް ދީން ގެނެސްދެއްވާފަ މިވާ، ނުވަތަ އަމުރު ކުރައްވާފަ މިވާ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ، މި ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް މަނާ ކުރުމުގެ ސިފަ އަޅުގަނޑުމެން ދޫކޮށްލާފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އިސްލާމް ދީން ގެނެސްދެއްވާފަވެސް ވަރަށް މުހިއްމު ބައެއް އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވުނީ ދީނުގެ ތެރެއިން. ވަރަށް މުހިއްމު އަސާސެއް އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވިގެން މިދިޔައީ. މީގެ ދެން ދުނިޔެވީ މި ނަންގަނެ މި ނަތީޖާތައް އެބަ އާދެ. ދެން ހަމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަސްފުޅެއްގަ އެބަ އާދެ، ތިޔަބައިމީހުން ހެޔޮކަންތަކަށް އަމުރު ކުރާ ހުށި ކަމެއް، އަދި ނުބައިކަންތައް މަނާ ކުރާ ހުށި ކަމެއް، އެހެން ނޫން ކަމުގަ ވަނީ ނަމަ، ތިޔަބައިމީހުންގެ މައްޗަށް މި ވާކެ ބަޔަކު ވެރިވެގެން ތިޔަބައިމީހުން ނިކަމެތި ބައެއް ކަމުގަ ވެގެން ހިނގާދާނެ. ދެން އެހިނދުން ތިޔަބައިމީހުން ދުޢާ ކުރުމުން އެ ދުޢާ އިޖާބަ ވެވިގެން ނުދާނެ. އެ މިތާ އިޖާބަ ނުވެވޭ ސަބަބެއް ކަމުގަ މިތާގަ ބަޔާން ކުރެވިގެން މިދަނީ ހެޔޮކަންތަކަށް އަމުރު ކުރުމާ ނުބައިކަންތައް މަނާ ކުރުމުގެ ސިފަ ދޫކޮށްލުމުގެ ސަބަބުން. ދޫކޮށްލުމުގެ ސަބަބުން ދެން އެ ދިމާވާ ކަންތައްތަކުން އަރައިގަތުމަށް ދުޢާ ކުރި ކަމުގައިވެސް އެ ދުޢާ އިޖާބަ ނުކުރެވޭނެ ވާހަކަ. އެއީ ހަގީގަތުގައި އަޅުގަނޑުމެންނަށް ދިމާވާނެ ވަރަށް ނުރައްކާތެރި ހާލަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދު ރައްކާތެރިކަން އެކަލާނގެ މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން އެކަލާނގެ އެހީތެރިކަން ބޭނުންވޭ އެބަ. އެކަލާނގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން އެބަ ޖެހޭ. ނަމަވެސް އެ ކަންތައްތައް އެ ދޮރު މަނާވެގެން މި ދަނީ މި ސިފަ ދޫކޮށްލެވިއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ވަރަށްވެސް ނުރައްކާތެރި ހަގީގަތު ނަތީޖާއެއް އެއީ. ހަމައެއާއެކު އިނގޭތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ މިކަން ހުއްޓާލައިފި ކަމަށް ވާނަމަ، އެންމެންގެ މައްޗަށް ޢާއްމުވެގެން ދާ ޢުޤޫބާތެއް އައުން ގާތްވެގެން ދާނެ ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ. އެއީ އެކަމަށްޓަކާ އަޅުގަނޑުމެން ބިރުގަންނަން އެބަ ޖެހޭ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ މި އުއްމަތް، މި އުއްމަތަކީ އިސްލާމީ އުއްމަތް، އުއްމަތުގަ އިސްލާމީ އައިޑެންޓިޓީއެއް އޮންނަން އެބަ ޖެހޭ. އިސްލާމީ ސަގާފަތުގެ އައިޑެންޓިޓީއެއް އޮންނަން އެބަ ޖެހޭ. މިކަންތައް ދޫކޮށްލާފީވިއްޔާމު މި އައިޑެންޓިޓީ ގެއްލިގެން ދިޔައީ. އަނިޔާވެރިންނަށް ފުރުސަތު ހުޅުވާލެވުނީ. ފިތުނަތައް މުޖުތަމަޢުގަ އުފައްދަން މަގު ހުޅުވާލަދެވުނީ. އެހެންވެ، މި ހުރިހާ ގެއްލުންތަކެއް އަޅުގަނޑުމެންނަށް ލިބެން އޮތްކަމެއް މީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހެޔޮކަންތަކަށް އަމުރު ކުރުމުގެ އެއްވެސް ކަހަލަ ރޫޙެއް ނޯންނާނެ. އާޚިރުގަ ގޮސް މީހުންގެ ހިތްތައް ގާވެ، މީހުންގެ އީމާންތެރިކަން ނިކަމެތިވެގެން ދާނެ. މީ އެހެންވީމަ، ރީތި ނަމޫނާއެއް ދެން މުޖުތަމަޢަކުން ފެނިގެންނެއް ނުދާނެ. އެހެންވީމަ ވަރަށް ބޮޑެތި ގެއްލުންތައް އެބަހުރި މިކަން ހުއްޓާލާފި ކަމުގަ ވާނަމަ. ދެބޭފުޅުންވެސް ޕްރޮގްރާމަށް ވަޑައިގެން މަޢުލޫމާތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޑޮކްޓަރ ސަޢުދުﷲ އަދި ޝޭޚް އަޖްމަލް ޖަމީލް. ޖަޒާކުމުﷲ ޚައިރަން. ޢަފޫ ކުރެއްވުމަށް އެދި ކުރާ ދުޢާ. މި ދުޢާގަ ހަނދާން ނެތިގެން ނުވަތަ އޮޅުމަކުން ކުރެވޭ ކުށްތަކަށް ޢަފޫ ކުރެއްވުމަށް އެދިފާވޭ. ކުރީގެ އުއްމަތްތަކަށް އުފުލާން ޖެހުނު ފަދަ ބުރަކަންތައް ނުޖައްސަވާން އެދިފާވޭ. އަދި ކުޅަދާނަވެގެން ނުވާ ތަކްލީފެއް ނުޖައްސަވާން އެދިފާވޭ. ރަޙްމަތް ލެއްވުމަށާ ކާފަރުވީ މީހުންގެ މައްޗަށް ނަޞްރު ދެއްވަން އެދިފާވޭ. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. މާނައީ، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން ހަނދާން ނެތިގެން ނުވަތަ ކުށުން ކުރެވޭ ނުރަނގަޅު ކަންތަކަށް އަޅަމެންނަށް ޢަޛާބު ނުދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ކުރިން އުޅުނު މީހުން އުފުލުމަށް ޖެއްސެވި ފަދަ ބުރަކަމެއް އަޅަމެންނަށް ނުޖައްސަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް އެކަމަށް ކުޅަދާނަވެގެން ނުވާ ކަމެއް އުފުލަން އަޅަމެންނަށް ނުޖައްސަވާނދޭ. އަދި އަޅަމެންނަށް ޢަފޫ ކުރައްވާނދޭ. އަދި އަޅަމެންގެ ފާފަތައް ފުއްސަވާފާނދޭ. އަދި އަޅަމެންނަށް ރަޙްމަތް ލައްވާފާނދޭ. އިބަރަސްކަލާނގެއީ އަޅަމެންގެ އެންމެހާ ކަންތައްތަކެއްގެ ވެރި ރަސްކަލާނގެ. ފަހެ ކާފިރުންގެ ޤައުމުގެ މައްޗަށް އަޅަމެންނަށް ނަޞްރު ދެއްވާފާނދޭ. އާމީން. އަދި އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ތިބޭފުޅުންނަށް މި ހަފްތާގެ މައުޟޫޢަށް އާދެ، ގާތްތިމާގެ މީހުންނާ އާއިލާތަކުގެ ތެރޭގަ ހެޔޮކަންތަކަށް އަމުރުކުރުމާ ނުބައިކަންތައް ނަހީކުރުމުގެ ސިފަޔަށް ޢަމަލުކުރާނެ ގޮތުގެ ތަފްޞީލްތަކެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވިއްޖެ ކަމަށް. އަޅުގަނޑުގެ އުއްމީދަކީ އިންޝާﷲ މި ޕްރޮގްރާމުން ވެސް ތިބޭފުޅުންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އަދި އިންޝާﷲ ދެން އަންނަ ހަފްތާއެއްގެ މި ޕްރޮގްރާމަށް ތިބޭފުޅުންނަށް ހަމަ ދަޢުވަތު އަރުވަމުން އަޅުގަނޑުމެން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.